އައްސަލާމު ޢަލައިކުމް. 11 އިންޓަ ސްކޫލް ބާސްކެޓްބޯޅަ މުބާރާތުގެ 13 އަހަރުން ދަށުގެ ފިރިހެން ފައިނަލް މެޗަށް މަރުޙަބާ. ދެންމެ ކުޑަ އިރުކޮޅެއް ތެރޭގަ އަންހެން ފައިނަލް ނިމިގެން ދިޔައީ އިމާދުއްދީނާ އިސްކަންދަރު ބައްދަލުކޮށް، އިސްކަންދަރު 1 ޕޮއިންޓް އެއް ބާސްކެޓު މެޗް ކާމިޔާބުކޮށްގެން. ހަމަ ފިރިހެން ފައިނަލް މެޗުގައި ވެސް މި ބައްދަލުކުރަނީ އިމާދުއްދީން ސްކޫލް ނަމަވެސް އަނެއްކޮޅުން ބައްދަލުކުރަނީ ކަލާފާން ސްކޫލް. އިމާދުއްދީން ސްކޫލް ފައިނަލަށް އައިސް ވަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން، ކަލާފާން ސްކޫލް ފައިނަލަށް އައިސް ވަނީ ތިން މެޗް ކުޅެގެން ދެ މެޗުން މޮޅުވެގެން. ކަލާފާން ދެ ޓީމްގެ އަޅާކިޔުމަށް ބަލާއިރު، އިމާދުއްދީން ޓީމުން މި ފެންނަނީ ތަންކޮޅެއް އެކްސްޕީރިއެންސް ކުޅުންތެރިންތަކެއް. އެހެން ގޮތަކަށް ބުނާނެ ކަމަށް ވަންޏާ ބާސްކެޓް އެސޯސިއޭޝަންގެ ވައިޑީޕީ ޕްރޮގްރާމްގަ ކުޅެމުން އަންނަ އަދި ބައިނަލްއަޤްވާމީ ބޭރުގެ މުބާރާތްތަކުގަ ކޮންމެސް ވަރަކަށް ކުޅުމުގެ ފުރުސަތު ލިބިފަ ތިބި ކުޅުންތެރިންތަކެއް ހިމެނޭ ޓީމެއް ގޮތަށް. އެގޮތުން އިމާދުއްދީން ޓީމުގެ ޖާޒީ ނަމްބަރު 11 ސައިފް އަދި އަހުސަން، ޖާޒީ ނަމްބަރު 9 އަދި ޖާޒީ ނަމްބަރު 12 ޒައިދާން. މި ތިން ކުޅުންތެރިންނަކީ ލަންކާގެ މަހާނަމަ ކޮލެޖް ފަރާތުން ދައުވަތުދީގެން ސްރީލަންކާގަ ބޭއްވުނު މުބާރާތެއްގަ ރާއްޖޭގެ ފަރާތުން ވާދަކުރި ބާސްކެޓް އެސޯސިއޭޝަންގެ ޓީމްގަ ހިމެނިފައިވާ ތިން ކުޅުންތެރިން. ކަލާފާން ޓީމަށް ބަލާއިރު، މިގޮތަށް ފާހަގަކޮށްލެވޭނެ ކުޅުންތެރިޔަކު އަޅުގަނޑުގެ މައުލޫމާތު ކުރުނޫންނަމަކަށް ނެތޭ ބުނެވޭނެ. ނެތި ކުޅުން ފެށިފަ. އެގޮތުން ފުރަތަމަ ބޯލް ކޮންޓްރޯލް އިމާދުއްދީނަށް ލިބި ފުރަތަމަ އެޓެމްޕްޓް ފައުލް. ޖާޒީ ނަމްބަރު 8ގެ އެޓެމްޕްޓެއް ފެނިގެންދިޔަ، ޖާޒީ ނަމްބަރު 7ގެ ފައުލެއް. ފްރީ ތްރޯ. ފްރީ ތްރޯ އެއްލަނީ ޖާޒީ ނަމްބަރު 8. ފުރަތަމަ ފްރީ ތްރޯ މިސް. މާވިން އެއްލި ފްރީ ތްރޯ ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި ފުރަތަމަ ފްރީ ތްރޯ. ސިމާޒްގެ ދެވަނަ ފްރީ ތްރޯ. ސައިފް، ސައިފްގެ އެޓެމްޕްޓެއް ފެނުނު، ރަނގަޅު ފާސްޓް ކުޅުންތެރިއެއް. ސައިފްގެ ވަރަށް ފުރިހަމަކޮށް މި ކާމިޔާބު ކުރީ. އަޅުގަނޑު ފެށުމުގެ ކުރިން ވެސް ބުނެލިހެން ސައިފް އަކީ ބާސްކެޓް އެސޯސިއޭޝަން ފަރާތުން ސްރީލަންކާ ކުރި ދަތުރުގަ ހިމެނުނު ޓީމުގެ ކުޅުންތެރި. އަނެއްކާ ސައިފްގެ ދެވަނަ އެޓެމްޕްޓް. އެކަމަކު ހުއްޓުމަކީ ރަނގަޅު އުނދަގޫ ކަމަކަށް ވާނެ. ރީބައުންޑް ނަގާ ޖާޒީ ނަމްބަރު 7 ކަލާފާން. ސައިފް އަޅުގަނޑު ބޭރުވެފަ ކަލާފާނަށް އެއްލު. ކަލާފާން ސްކޫލަށް ބަލާލާއިރު ވަރަށް ގިނަ އާ މޫނުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އޭގެ ތެރޭ ހަމަ ކަލާފާންގެ ޖާޒީ ނަމްބަރު 8 ޝިމާސް، ޖާޒީ ނަމްބަރު 6 އައިހަމް، އަދި ވެސް ކަލާފާނުގެ އިތުރު ދެ ކުޅުންތެރިޔަކު އަޅުގަނޑުމެންނަށް މުބާރާތުގަ ރަނގަޅު ކުޅުމެއް ދައްކާފައިވޭ. އައިހަމް ޝޫޓް ކުރަމުން ތެރޭގަ އިމާދުއްދީން ސްކޫލްގެ ފައުލަކާ ގުޅިގެން އައިހަމަށް ދެ ފްރީ ތްރޯ ލިބެން. މެޗާ ބެހޭ ގޮތުން އިތުރަށް މުބާރާތް ހިނގާ، މި ދެ ޓީމު މުބާރާތުގަ ކުޅެފަވާ ކުޅުމާ މެޗާ ބެހޭ ގޮތުން އިތުރަށް މައުލޫމާތު އޮޅުންފިލުވާ އަޅުގަނޑުމެން ބައްދަލުކޮށްލާ ނާހިދާ. އެގޮތުން ނާހިދު މެޗާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ދަންނަވާލާ އަޅުގަނޑު ނާހިދާ ހަވާލުކޮށްލާނަން. މިއަދު މެޗް ފާހަގަކުރަނީ ފެށިއިރު އިމާދުއްދީން ވަރަށް ޑިޓާމިނޭޝަން އާއެކު ތަންކޮޅެއް ވަރުގަދަކޮށް ފަށާ ސައިފްގެ ކުޅުމަށް ބަލާ، މި މެޗުގެ ވަރަށް ބޮޑު ތަފާތެއް ކުރާނެ ސައިފްގެ ކުޅުން އޭނާގެ މޫޑާ. އެއީ މިހާރު ތިބި ކުޅުންތެރިން، ކޯޓުމަތީ ތިބި ކުޅުންތެރިން އެންމެ ފާހަގަކުރޭ ކުޅުންތެރި އިމާދުއްދީން ޖާޒީ ނަމްބަރު 11. ދެން ކަލާފާނު ބަލާނަމަ ޖާޒީ ނަމްބަރު 8 މި މުބާރާތުގަ ދެއްކި ކުޅުމާ ބަލާ ނިކަސް އިމާދުއްދީންގެ އެޓޭކިން. ކަލާފާން އެއްލުމެއް ޝިމާސް ކުރިއަށް ދެން ކަލާފާން ޓީމަށް ބަލާއިރު، ކަލާފާން ޓީމުގެ ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ފާހަގަކުރެވިގެންދާނެ އައިހަމް. އައިހަމްއަކީ މިހާރު މި މުބާރާތް ކުޅޭ އަންޑަ 13 ކުދިންގެ ތެރެއިން އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ. މުބާރާތުގެ ރަނގަޅު ކުޅުމެއް ވެސް އައިހަމް ވަނީ ދައްކާފަ މިހާތަނަށް. މިހާރު ދެންމެ ޓައިމްއައުޓަށްފަހު މި ފެނިގެންދަނީ އިމާދުއްދީން ޓީމް ކޮންމެސް ވަރެއްގެ ބަދަލެއް ގެނެސްފައިވާތަން. އެގޮތުން ޒައިދާން މިހާރު މި ކުޅެން ނުކުމެ، އަޅުގަނޑު ފުރަތަމަ ފަހެއް ގެނުމުން ކުޅުންތެރިން ކުޅެން ނުކުމެ، ސީރިއަސް އިންޖަރީއެއް ވުމުގެ ސަބަބުން ކަންނޭނގެ. ކަލާފާނު އެލީގެ ޝިމާޒް، ނީޝަމް ބޯޅަ ބޭރުވުމާ ގުޅިގެން އަނެއްކާވެސް ކަލާފާނު. ޖާޒީ ނަމްބަރު 8. ޝިމާޒް. ބޯޅަ ހިފައިގެން ދިއުމުގެ ތެރޭގަ އިމާދުއްދީން ކުދިން ބޯޅަ އަތުލާފަ ކުރިއަށް ސައިފަށް، ސައިފް ޑްރިބްލް ކޮށްފަ ކުރިއަށް އައިސް ލޭއަޕަށް، ނަމަވެސް ލޭއަޕް މިސް ކާމިޔާބު ކުރެވޭތޯ ނުވި. އަނެއްކާވެސް ކަލާފާނުގެ އެޓޭކެއް ކުރިއަށް. ކަލާފާނު ޖާޒީ ނަމްބަރު 11. ސްކޯ މުހައްމަދު ނާޖިހް. މުހައްމަދު ނާޖިހް އެއްލި ބާސްކެޓް ކާމިޔާބުކޮށްގެން ސްކޯ މިވަނީ 2-2ކުން މިހާރު އެއްވަރުވެފަ. އިމާދުއްދީން ސްކޫލުން ސައިފް ބޯޅަ ހިފައިގެން ކުރިއަށް. މައުވިން އަނެއްކާ ސައިފަށް. ސައިފް ބޯޅަ ހިފައިގެން ޑްރައިވް ކޮށްފަ އެތެރެއަށް. ޒައިދާން، ޒައިދާން ސްކޯ ކުރި. ޒައިދާން އެއްލި ބޯޅަ ކާމިޔާބުވެގެން އިމާދުއްދީން އަނެއްކާ ސްކޯ. މިހާރު ސްކޯއަކީ 4-2. ކަލާފާނަށް ލިބުނު ބޯޅަ ހިފައިގެން ދިއުމުގެ ތެރޭގަ މޫވިން ވެގެން އިމާދުއްދީނަށް ބޯޅަ ނަމަވެސް އަނެއްކާވެސް ކަލާފާނު އައިހަމް، އައިހަމް ޑްރިބްލް ކޮށްފަ ކުރިއަށް ވަރަށް ބާރަށް މިދަނީ. އައިހަމް ލޭއަޕް، ވަރަށް އީޒީ ލޭއަޕެއް އައިހަމް އަޅާލީ އެއްވެސް ޑިފެންޑަރަކާ ނުލާ. އަނެއްކާވެސް މިހާރު ސްކޯ މިވަނީ އެއްވަރުވެފަ. ސްކޯއަކީ 4-4. ތަންކޮޅެއް ބޮޑަށް ކުޅުމުގެ އޮއިވަރު ބަދަލުވެ، ތަންކޮޅެއް ބޮޑަށް ބޯޅަ ހިފަހައްޓައިގެން އިމާދުއްދީން ޓީމުން ކުޅެމުންދާތަން މި ފެނުނު. ކުރީގަ ކުޅެމުން އައީ ތަންކޮޅެއް އަވަސް ކުޅުމެއް. މިހާރު އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ބޯޅަ މަޑުޖައްސާލައިގެން ކުޅެމުން ދާތަން މި ފެނުނު. އަނެއްކާވެސް މިއޮތީ މޫވިން ވެގެން އިމާދުއްދީނަށް އެއްލުން ލިބިފަ. މިހާރު އިމާދުއްދީން އެއްލަން ކުޅުނު މިހާރު އެޓެމްޕްޓް. އަނެއްކާވެސް ބޯޅަ ބޭރުވެގެން ކަލާފާނަށް އެއްލުން ވަނީ ލިބިފަ. ނާހިދު، މި އަނެއް އިމާދުއްދީން ސްކޫލުގަ މި ތަންކޮޅެއް ތަފާތު ކުޅުންތެރިއެއް ހުރިކަން ފާހަގަކުރޭ ސައިފް. ދެން ހަމަ އޭގެ އިތުރުން ބެންޗުގަ އަހުސަން ވެސް ފާހަގަކުރޭ. އަހުސަންއަކީ ވެސް ހަމަ މިހާރު މިތިބި ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު ފެންވަރުގެ ގޮތުން ތަންކޮޅެއް ތަފާތު ކުޅުންތެރިން މި ދެ ކުޅުންތެރިންނަކީ. އެހެންކަމުން ކަލާފާނު ކޯޗަށް މި ދެ ކުޅުންތެރިން ހުއްޓުވުމަށް މެޗު ކުރިއަށް ދާވަރަކަށް ކޮންކަހަލަ ކަންތައްތަކެއް ކުރަން ޖެހިދާނެކަން ފާހަގަކުރޭތޯ؟ ސައިފާ އަހުސަނާ މި ތަފާތު ކުޅުންތެރިކަން އެންމެންވެސް ގަބޫލުކުރޭ. ހަމަ އެހާ މޮޅު ދެ ކުޅުންތެރިން. ހަމަ އެއާ އެއްވަރަށް ކަލާފާނު ގަބޫލެއް 8 ނަންބަރު ދެން 4 ނަންބަރު ނެތް. 6، 7 މި ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިން. އަނެއްކާ ތަފާތަކީ ކަލާފާނުގެ 8 ނަންބަރު ވެސް އެ ހަމަ ފުދޭވަރަކަށް ކޮމްޕޯޒް، ފުދޭވަރަކަށް މެޗު ސިޗުއޭޝަން އިނގިގެން ކުޅެދާ ކަހަލަ ކުޅުންތެރިން ވާތީވެ. މި ހިފަހައްޓަން މާބޮޑު ސައިފް ހިފަހައްޓުމަށްވުރެން ހަމަ އެއާ އެއްފެންވަރަށް ކަލާފާނު ކުޅުންތެރިން ކުޅުވުން ކަންނޭނގެ ކަލާފާނު ކޯޗް ބޮޑަށް ވިސްނާ. އެ ކޮންމެ ގޮތެއް ހުއްޓުވުމަށްވުރެން ހަމަ އެއާ އެއްވަރަށް ދެން ތިބި ކުޅުންތެރިން ކުޅޭ ފެންވަރު ކުދިން މި ތިބެނީ. ހަމަ އެ ޕޭސްގަ އެ މިހާތަނަށް ކަލާފާނު ކުޅުނު މެޗުތަކަށް ބަލާއިރު ހަމަ ފުދޭވަރަކަށް ކުއިކްކޮށް ކުޅެފަ އެނެ ކުރިން ޖައްސާ ހަމަ ވަރަށް ކޮމްޕޯޒް ގޭމެއް ކުޅެފަ ތިބި ކުޅުންތެރިން. އެހެންވެ ހިޔެއްނުވޭ އިމާދުއްދީނަށް އެ ތަފާތު ކުޅުންތެރިން ތިއްބަސް ޓީމް ގޭމެއް ނުކުޅެވޭހާ ހިނދަކު ކަލާފާނު އަތުން މާބޮޑު ފަސޭހައިން ދެމިގަނެވޭނެ. ކަލާފާނަށް އެއްލުން ލިބިފަ. ޝުކުރިއްޔާ ނާހިދު. ކަލާފާނު ޖާޒީ ނަންބަރު 12. ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް. ނަމަވެސް ރިންގާ މިފަހަރު ޒައިދާން ރިބައުންޑް ނަގާ ސައިފަށް، ސައިފް ކުރިއަށް މަޑުމަޑުން މިއަންނަނީ. ސައިފްގެ ޝޮޓް. އެއީ އަޅުގަނޑު މި ދަންނަވާ ސައިފްގެ ތަފާތަކީ ސައިފްގެ ތަންކޮޅެއް ޝޫޓިން އެކިއުރޭޓް ވެފަ، ސައިފް ތަންކޮޅެއް އެހެނިހެން ތަފާތު ކަންތައްތަކެއް މި އެ އުމުރުފުރާ ކުޅުންތެރިންނާ އަޅާ ބަލާފަ ކުރޭ. އެގޮތުން މިހާރު އަނެއްކާ ސައިފްގެ ދެވަނަ ވަރަށް ފުރިހަމަ ލޭއަޕެއް. ކަލާފާނު ކުޅުން ކުރިއަށް ޖާޒީ ނަންބަރު 11. އިމާދުއްދީން މިހާރު ޑިފެންސް ކުރުމުގަ ސައިފްގެ ބޭނުން މާ ބޮޑަށް ކުރާތަން އަޅުގަނޑަކަށް ނުފެނޭ. ހަމައެކަނި ޓީމް ޑިފެންސް ކުރާ ގަޑީގަ ސައިފް މިހުންނަނީ ތަންކޮޅެއް ބޭރުގަ މަޑުކޮށްލައިގެން، ލިބޭ ބޯޅަ ބޮޑުކޮށް ސައިފަށް އެއްލައިގެން އެ ލޭއަޕަށް އަޅާ ކަހަލަ ގޮތަކަށް ޓީމު ރާވާފަ މި އިންނަނީ މިވަގުތުކޮޅު ކުޅެމުން ގެންދަނީ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ ކަލާފާނުން އެއަށް ވިސްނައިގެން ހަމަ އެއާ އަޅުގަނޑަށް ފެނޭ ފަހަތަށް ދެ ކުޅުންތެރިޔަކު ލައިގެން ކުޅޭތަން ވެސް. ނަމަވެސް ސައިފްގެ ސްކޯއަކަށް މާބޮޑު ހުއްޓުމެއް ގެނެވިފައި މިވީހާ ތަނަކަށް ނެތް. ކަލާފާނުގެ ޖާޒީ ނަމްބަރު 6 ޖަސްމަތި ސައިފް ބޯޅަ ހޯދަން ކުރިއަށް މިއަންނަނީ އެންމެ ޑިފެންސަކާ ލޭއަޕް އެޓެމްޕްޓެއް މިސް. ތަންކޮޅެއް އުނދަގޫ ބޯޅައެއް. އެހެންނަމަވެސް އަނެއްކާ ސައިފްގެ އެޓެމްޕްޓެއް. އަނެއްކާ ދެވަނަ ފަހަރަށް ކުރި އެޓެމްޕްޓް މިސް. އަނެއްކާ ސައިފް ވަރަށް މަސައްކަތް ކުރޭ އެބަ. ސައިފްގެ ޑިފެންސިވް ރޯލް، ޑިފެންސިވް ޒޯން ތެރޭގަ ނެތްކަމުގައި އޮފެންސްގަ އެއްލާ ބޯޅަތައް އަލުން ދެވަނަ ފަހަރަށް ހޯދައިގެން އެއްޗިހި ސްކޯ ކުރަން ސައިފް މަސައްކަތް ކުރަމުން ދާތަން ފެނޭ. ފުރަތަމަ ކުއާޓާ ނިމިގެން މިދިޔައީ 8-4ކުން އިމާދުއްދީން ކުރީގަ އޮވެގެން. އަޅުގަނޑު ކުރިން ކުރީ މެޗުގައި ފާހަގަކޮށްލާފަ ވާނެހެން ފުރަތަމަ ކުއާޓާގަ އެރޭނެ 12 ކުޅުންތެރިންގެ ތެރެއިން ފަސް ކުޅުންތެރިންނަށް، ދެވަނަ ކުއާޓާގަ އަރަން ޖެހެނީ އިތުރު ފަސް ކުޅުންތެރިން. ފުރަތަމަ ކުއާޓާ ކުޅެފަ ނުވާ ކުޅުންތެރިން. ދެން ބާކީ އިންނަ ދެ ކުޅުންތެރިން ތިންވަނަ ކުއާޓާގަ އެ ދެ ކުޅުންތެރިންނާ ކުރީ ދެ ކުއާޓާގަ ކުޅުނު ކުޅުންތެރިންގެ ތެރެއިން ތިން ކުޅުންތެރިޔަކާ ދެގެން ތިންވަނަ ކުއާޓާ ނިންމަން ޖެހޭނެ. ދެން ހަމަ ހަތަރުވަނަ ކުއާޓާ ދާއިރު ކޮންމެ ކޯޗަކަށް ވެސް އެ ކޯޗަކު ބޭނުން ފަސް ކުޅުންތެރިޔަކު ލާން ކުޅުމުގެ ފުރުސަތު އޮންނާނެ. ފުރަތަމަ ކުއާޓާ ނިމުންއިރު ދެ ޓީމްގެ ފައުލް ރޭޓަށް ބަލާއިރު ދާދި ހަމަހަމަ ގޮތަކަށް މި ފެންނަނީ. ކަލާފާނު ޓީމްގެ ޖާޒީ ނަމްބަރު 7 އެއް ފައުލް، ޖާޒީ ނަމްބަރު 11 އެއް ފައުލް. ހަމަ އެގޮތުން އިމާދުއްދީން ޓީމްގެ ޖާޒީ ނަމްބަރު 11 އެއް ފައުލް، ޖާޒީ ނަމްބަރު 12 އެއް ފައުލް. އެހެން މި ފުރަތަމަ ނިމިގެން ދިޔަ ކުއާޓާގެ ދެ ޓީމްގެ ފައުލް ރޭޓް މިވަނީ ހަމަހަމަކޮށް މި ފެންނަނީ. ދެން ނަތީޖާ ބަލާއިރު އިމާދުއްދީން މިވަނީ 4 ޕޮއިންޓާއެކީގަ ތަންކޮޅެއް ކުރީގަ. އެއީ ބާސްކެޓް، ދެ ބާސްކެޓް، ބާސްކެޓްގަ ކޮންމެ ބާސްކެޓް، ދެން ފަށަން މިއޮތީ. މިހާރު ކުޅުން ފަށާއިރު، މި ދެވަނަ ކުއާޓާ ފެށުމުގެ ކުރިން ނާހިދު ކާރަށް އަހާލަން ބޭނުން. މި މެޗުގެ އޮފިޝަލްކަން ކޮށްދެއްވާ ރެފްރީންނާ ބެހޭގޮތުން ކޮންމެސް އެއްޗެއް ބުނެލުން. މުޅިން އާ އެޑް ރެފްރީ މި ފެންނަނީ. ދެން ނަޒީސް މި ކޮންމެސް ވަރަކަށް ރެފްރީކަން ކުރަމުންދާ ކުޅުންތެރި. ދެން މިއުޅެނީ މުޅިން އާ ރެފްރީން. އަދި މި މުބާރާތް އެއްކޮށް މި ކޮންޓިނިއު ކުރަނީސް މުޅިން ގިނައީ މުޅިން ހަމަ އަލަށް މި ރެފްރީކަން ކުރަމުން އަންނަ ކުދިން، މުޅި ޔަންގް ކުދިންކޮޅެއް މި. އެގޮތުން މި ކޮންކަހަލަ ފައިދާތަކެއް މީގަ ކުރާނެ؟ އަޅުގަނޑު ހީވަނީ ބާސްކެޓްގެ މުސްތަގުބަލަށް ބަލާއިރު ވަރަށް މުހިންމު ކަމެއް ކަންނޭނގެ. އެގޮތުން ނާހިދު މިކަމާ ދޭތެރޭ ދެކެނީ ކިހިނެއް؟ ވަރަށް ޔަގީނުންވެސް ހަމަ މި ފައިދާ ހުރި ކަމެއް، ރެފްރީންތަކެއް އިތުރުވާނެ. ދެން ޕްލަސް މި ކުދިން ރެފްރީކަން މި ކޮށްފަ ހުރި މެޗުތައް ފުދޭވަރަކަށް ޓަފް މެޗުތަކެއް ދިޔައީ. ފުދޭވަރަކަށް ރަނގަޅަށް ޑިސިޝަންތަކާ އެއްޗެހި ރަނގަޅަށް ދިޔަ. ދެވަނަ ހާފް މި ފަށަނީ 4-8ކުން އިމާދުއްދީން ކުރީގަ. އަދި ކަލާފާނަށް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ސްކޯއަކަށް ބަލާނެ. އެއީ ފުރަތަމަ އެންމެ މޮޅެތި ފަސް ކުޅުންތެރިން އަރުވައިގެން ދެ ޓީމު ކުޅެފަ ދިޔައީ. ދެން މާބޮޑު ތަފާތެއް ނައިމަ ކަލާފާނަށް މީތި އަދި ކޮންޓްރޯލް ކުރަމުން ގެންދެވޭނެ ކަމަށް ބެލެނީ. މިހާރު އިމާދުއްދީނު ސައިޑް ތްރޯ ޖާޒީ ނަމްބަރު 4ގެ އެޓެމްޕްޓެއް މި ފެންނަނީ. ރިންގުގަ ޖެހި ބޭރަށް. އެކަސް ދެވަނަ ރިބައުންޑް ހޯދާ ކުރި އެޓެމްޕްޓް މިސްވެގެން މިދިޔައީ. ކަލާފާނުގެ ޖާޒީ ނަމްބަރު 4. ޒައިން ޝޫޓް ކުރި ބޯޅަ ރިންގު ތެރޭގަ ޖެހިފަ ބޭރަށް. ބޭރަށް ރިބައުންޑް ނަގާފަ އެ ބޯޅަ އަހުސަނަކީ ތަންކޮޅެއް އިސްކޮޅުން ކުޑަ ކުޅުންތެރި. އެހެންނަމަވެސް ތަންކޮޅެއް ހުނަރު ގޮތުން ބަލާއިރު ތަފާތުކޮށް ފެންނަ ކުޅުންތެރި. މި ކުރީގެ ފެށިގެން އައިއިރު އަޅުގަނޑު ދައްކަމުން އައި ތަފާތު ކުޅުންތެރިން އެއް ކުޅުންތެރި މި ދެވަނަ ކުއާޓާގަ މި އިމާދުއްދީން ޓީމުން ފެންނަމުން މިއަންނަނީ ޖާޒީ ނަމްބަރު 9 ސައިފަ، އަހުސަނާ އިދިކޮޅަށް މިވަނީ ފައުލެއް ކޮށްފަ. މިހާރު ސައިޑް ތްރޯ. ފުރަތަމަ ކުއާޓާގަ ހަމަ ސައިފް ދެއްކި ކަހަލަ ތަފާތު ކުޅުމެއް އަހުސަން ވެސް ދައްކާނެ ކަމަށް ގަބޫލު ކުރޭ. ކުރީގެ ކުޅެފަ ހުރި މެޗުތަކަށް ބަލާއިރު ހަމަ އެ އާދެ، ޖާޒީ ނަމްބަރު 15 ކަލާފާނު ޝިއުސްގެ ފައުލަކާ ގުޅިގެން އިމާދުއްދީނަށް މިއޮތީ ސައިޑް ތްރޯ ލިބިފަ. ޒައިން ހުސްކޮށް ލޭއަޕެއް އެޓެމްޕްޓް ރިންގްގަ ނުޖެހި ބޭރަށް މިދިޔައީ. ޒައިން އެ ބޯޅަ ނިންމާލަން މަސައްކަތް ކުރިގެން އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ރަނގަޅޭ. އެއީ ކާރީގެ ޑިފެންޑަރެއް ވަނިކޮށް ގޮސް ޖަމްޕް ސްޓޮޕެއް ނަގާފަ އެ ޑިފެންޑަރ ބީޓްވުމުން އޭނަ ޝޫޓް ކުރި. އެހެންނަމަވެސް އެ ޝޫޓް ދިޔައީ މިސްވެގެން. އެހެންނަމަ އެދެރަގެ ރަނގަޅު ކުޅުމެކޭ ބުނެވިދާނެ. މިހާރު އަނެއްކާވެސް އަހުސަން މަޑުމަޑުން ބޯޅަ ހިފައިގެން ކުރިއަށް މި އަންނަނީ. އެގޮތުން އައިސް އަހުސަން އަތުން ބޯޅަ މިސްވީ. އަނެއްކާވެސް އަހުސަން މަސައްކަތް ކުރަމުން މިދަނީ ބޯޅަ ހޯދަން. ޖާޒީ ނަމްބަރު 15 ކަލާފާނުގެ އެޓޭކް. ފަހަރަށް ހޯދާފަ އަނެއްކާވެސް އެއްލި ބޯޅަ. އެއީ ރީބައުންޑް. ޖައިޝް ހުސްކޮށް ލޭއަޕަކަށް ނަމަވެސް ބޯޅަ ޖެހިފަ މިސް މިވީ. އަހުސަން ރީބައުންޑް ނަގާފަ އަނެއްކާވެސް ކުރި އެޓެމްޕްޓް ރިންގް ޖެހިފަ ބޭރަށް. އަނެއްކާވެސް އަހުސަން ބޯޅަ. ކަލާފާނު ހަތަރު ކުޅުންތެރިން ކާރި އަނެއްކާވެސް ޖައިޝް ރީބައުންޑް ނަގާފަ ކުރި ޝޫޓް ރިންގް ޖެހިފަ ބޭރަށް މިދިޔައީ. އަނެއްކާ ކަލާފާނު ކުޅުންތެރިން އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިއުމުގެ ސަބަބުން އިމާދުއްދީނަށް ތްރޯ. އެއްލަން ގޮސް މިހިރީ އަހުސަން. އަހުސަން ޖާޒީ ނަމްބަރު. ޖައިޝް އަހުސަން، އަހުސަން އަތުން ބޯޅަ އަތުލަން ކަލާފާނު ކުޅުންތެރިން ކުރިއަށް އެއްލި، އެއްލި ބޯޅަ ވާހިދް، ވާހިދް އަކީ ތަންކޮޅެއް އިސްކޮޅުން ކުރު ކުޅުންތެރިއެއް. ވާހިދް މިފަހަރު އެއްލި ބޯޅަ. ހިފައިގެން ކުރިއަށް ދިއުމުގެ ތެރޭގަ އިމާދުއްދީނު ބޯޅަ ބޭރުކޮށްލުމާ ގުޅިގެން އަނެއްކާވެސް ކަލާފާނަށް މިއޮތީ އެއްލުން ލިބިފަ. ވާހިދް ބޯޅަ ހިފައިގެން، ވާހިދް ޝޫޓް ކުރި ބޯޅަ ރިންގް ޖެހިފަ އަނެއްކާވެސް ބޭރަށް. އިމާދުއްދީނު ކުޅުންތެރިން ރީބައުންޑް ނަގާފަ. އަނެއްކާވެސް ކަލާފާނު ކޮށްލި ޝޫޓް ރިންގް ނުޖެހި ބޭރަށް ދިއުމާ ގުޅިގެން އިމާދުއްދީނަށް. ވިޔާމް އަހުސަނަށް، އަހުސަން މަޑުމަޑުން ބޯޅަ ޑްރިބަލް ކޮށްލަމުން ކުރިއަށް މި އަންނަނީ. ވިޔާމް މި ފެންނަނީ މަޑުމަޑުން ޒޯން ތެރޭ ވަންނަތަން. އެގޮތުން ޖައިޝް އެބަހުރި ޒޯންގެ ބޭރުގަ މަޑުކޮށްލަން. ވިޔާމަށް، ވިޔާމަށް ވަނީ ނުވިސްނާ ހުރީ. ޕާސް މާކަ ގޯހެކޭ ނުބުނެވޭނެ، އެހެނަސް ޕާސް މިދިޔައީ މިސްވެގެން. ކަލާފާނުން އެއްލުން. ޖާޒީ ނަމްބަރު 15. ޖާޒީ ނަމްބަރު 13. ކުރިއަށް އެއްކުރަމުން ޖާޒީ ނަމްބަރު 5. ރީބައުންޑް. ކަލާފާނުގެ އެއްލުން. އަނެއްކާވެސް ނާހިދަށް އަޅުގަނޑު، ނާހިދު ކާރި އަހާލާ. ނާހިދު، މި ސައިފް މި ބޭރުގަ މަޑުކުރަން ޖެހޭ ކުއާޓާއެއް މި ކުއާޓާއަކީ. އެގޮތުން ސައިފް ބޭރުގަ މަޑުކުރާ އިރުގަ އިދިކޮޅު ޓީމް ކަލާފާނު ކޯޗަށް މިހާރު މި ސްކޯ ޑިފަރެންސް ގާތްކުރުމަށް ކޮންކަހަލަ ކަންތައްތަކެއް ކުރަން ޖެހިދާނެތޯ؟ އަނެއްކާ ސައިފް އަރައިފިނަމަ އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ ގޮތުން ތަންކޮޅެއް ބޮޑަށް އިމާދުއްދީން ކޮޅަށް މި ފޭވާ ވެގެން ދާނެ، ތަންކޮޅެއް އިމާދުއްދީން ވަރުގަދަ ވެގެން ދާނެ ކަމަށް ގަބޫލުކުރޭ. އެހެންވެ ސައިފް ބޭރުގަ އިންނަ ގަޑީގަ ކަލާފާނު ކޯޗު ވަކި ގޮތަކަށް ޓީމު ރާވައިގެން ސްކޯ ކުރަން ނުވަތަ ސްކޯ އެއްވަރު ކުރަން މަސައްކަތް ކުރަން ޖެހޭތޯ؟ އެއަށްވުރެން ބޮޑަށް ޖެނެރަލް މުޅި ގޭމަށް ކަމަށް ވިސްނަނީ ކޯޗު ވިސްނާނީ. އެއީ ކޮންމެ ގޮތެއް ވެސް މިހާރު ދެ ޓީމުގަ މިހާރު ކުޅެން އެތިބީ ފުރަތަމަ ފެށި ފަސް ކުޅުންތެރިންނަށްވުރެ ޓެލެންޓް ބޮޑު މިބުނާ އެނގެނީ. އެންމެ މޮޅު ފަސް ކުޅުން ފުރަތަމަ ކުޅުނީ. ދެން އިން ފަސް ކުދިން މިހާރު އަރައިގެން އުޅެނީ. އުޅޭއިރު ކޮންމެސް އެއް ކުޅުންތެރިއެއް ކޮންމެ ޓީމަކުން ހުންނަނީ ތަންކޮޅެއް މިހާރު ތިބި އަރާ ތިބި ކުޅުންތެރިން ތެރެއިން ތަފާތު ކުޅުންތެރިއެއް. އެއީ މިސާލަކަށް ވެއްޖާމު އިމާދުއްދީނުން އަހުސަން ނަމްބަރ 9އަށް، ކަލާފާނު ނަމްބަރ 4. އެހެން ވެއްޖާމު ވީހާވެސް ބޮޑަކަށް މި މާޖިންގަ މަޑުމަޑުން އެހާ ބޮޑަށް ފޭޑް ނުވެ ހިފަހައްޓާލެވޭތޯ ކަންނޭނގެ ވީހާވެސް ބޮޑަކަށް ކަލާފާނު ވެސް ބަލާނެ. އެ ކޮންމެ ގޮތެއް ދެން އަންނަން އޮތީ ތާޑް ކުއާޓާ މި އެންމެ ވަރުގަދަ ޓީމު ލައިގެން ކުޅެވޭނެ. އެހެން ވިސްނާފަ ވީހާވެސް ބޮޑަކަށް ތަފާތު ދުރު ނުވާ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ ވިސްނާނެ. ދެން މަޑުމަޑުން އެ ސްކޯ ކާރި ކުރޭތޯ ކަންނޭނގެ ދެން ބަލާނެ. ކުރީ ފްރޮންޓް ކޯޓަށް ނުކުމެ މޭން ޓު މޭން ނަގައިގެން ސްކޯ ހަމަކޮށް ނުވަތަ ލީޑެއް ނަގަން މަސައްކަތް ކުރުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ މިހާރު ކަލާފާނު ކޯޗް؟ ފަހަރެއްގަ މުޅިން ހުރިހާ ކުޅުންތެރިން ކުރިއަށް މިވަގުތު އަރުވައިގެން އުޅެފިއްޔާ ފަހަރެއްގަ އަހުސަން މާ ގިނައިން ފާސްޓް ބްރޭކް ދުވެފާނެތީ. އެއަށްވުރެން ބޮޑަށް އަނެއް މިހާތަނަށް ކުޅުނު ކުޅުމަށް ވިސްނާލާ މި ފެންނަނީ ތަންކޮޅެއް ބޮޑަށް ފަހަތަށް ޖެހިލާ ހަމަ ރަނގަޅު ޑިފެންސްކޮށް ދެން އޮފެންސަށް ދާ ކަހަލަ ގޮތަކަށް ފަހަރެއްގަ މި ޓައިމްއައުޓަށް ފަހު ބަދަލުވެދާނެ. އެކަމަކު އަދި މިހާތަނަށް އެ ކޯޗު އެ ކުޅެނީ އެކަހަލަ ގޮތަކަށް ވިސްނާ. ޓައިމްއައުޓަކަށް ފަހު މިހާރު ދެ ޓީމްވެސް ތައްޔާރުވަމުން ދަނީ ކުޅުމުން އަލުން އެނބުރި ނުކުންނަން. އެގޮތުން މިހާރު އިމާދުއްދީން ޓީމް ނުކުމެއްޖެ. އިމާދުއްދީން ޓީމް ނުކުތުމަށް ފަހު ވެސް އަހުސަން ވަކިން ގެންގޮސްގެން އަނެއްކާވެސް ކޯޗް މި ފެންނަނީ ކޮންމެސް ވަރަކަށް އަހުސަނާ ވާހަކަ ދައްކަމުން ދާތަން. އަނެއް މި ކަލާފާނު ޓީމް ވެސް ކުޅެން ނުކުމެއްޖެ. މިހާރު ކުޅުން ފެށުމަށްޓަކާ އިމާދުއްދީން ޓީމް މިހާރު ވިޔާމް އެއްލި ބޯޅަ އަހުސަން، އަހުސަން މަޑުމަޑުން ސައިޑް އައިސް އަހުސަން އަތުން ބޯޅަ ވަނީ ބޭރުވެފަ. އަހުސަން. އިމާދުއްދީން އެއްލުން އަހުސަން، އަހުސަން އެއްލި ޖައިޝްއަށް، ޖައިޝް ބޯޅަ ހިފައިގެން އައިސް ޝޫޓް ކުރި ބޯޅަ ރިންގު ޖެހިފަ ބޭރަށް. އަނެއްކާވެސް ޖައިޝް ރީބައުންޑް ނަގާފަ ޝޫޓް، އަނެއްކާވެސް ރިންގު ޖެހިފަ ބޭރަށް ދިޔުމުގެ ތެރޭގަ. ޖައިޝްގެ ތިންވަނަ ޝޮޓް ކާރި ކާރީގަ، ތިން ޝޮޓް ވެސް ރިންގު ޖެހިފަ ބޭރަށް މިދިޔަ. ބައްސާމް، ބައްސާމް އެއްލި ބޯޅަ ޒައިން ހިފައިގެން ކުރިއަށް ދިޔުމުގެ ތެރޭގަ ޓްރެވެލިން، ބާސްކެޓެއް ނޫން. އޭރު މިވީ ޓޭޕްގެ ފައިލިން. އަހުސަން މަޑުމަޑުން ބޯޅަ ހިފައިގެން ކުރިއަށް. ތަންކޮޅެއް ބޮޑަށް އަހުސަންގެ އިންޑިވިޖުއަލް ކުޅުމަކަށް ދާތަން. މިހާރުގެ ނަތީޖާއަކީ ކަލާފާނު 6، އިމާދުއްދީން 8. މިހާރު ނަތީޖާ މިވަނީ އެންމެ ބާސްކެޓަކާ ކާރިވެފަ. ޖާޒީ ނަމްބަރު 5 ޖައިޝް، އަހުސަނަށް. އަހުސަން މިހެން ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ތަންކޮޅެއް ބޮޑަށް އިންޑިވިޖުއަލް ކުޅުމެއް ކުޅެން އުޅޭތަން. އޭގެ ބަދަލުގަ ތަންކޮޅެއް ބޮޑަށް ޓީމް ކުޅުމެއް ފެނިއްޖެ ކަމަށް ވަންޏާ މި އަދި މިއަށްވުރެ ނަތީޖާ ރަނގަޅުވެދާނެ ކަމަށް. ޒައިން ބޯޅަ އަތުލައިގެން ގޮސް ހުސްކޮށް ހުރެ ކޮށްލި ޝޫޓް ރިންގު ޖެހިފަ ބޭރަށް. އިމާދުއްދީނު ޖައިޝް ބޯޅަ ހިފައިގެން ކުރިއަށް މި އަންނަނީ. ޖައިޝް ކުރިއަށް އަންނައިރުގަ ފަހަތުގަ ޑިފެންޑަރުން އެބަތިބި. ނަމަވެސް އަހުސަންއަށް ލިބުނު ބޯޅަ ޝޫޓް ކުރުމުގެ ކުރިން މިވަނީ އިމާދުއްދީނު، މާފުކުރާތި، ކަލާފާނުން ފައުލެއް ކޮށްފަ. ކަލާފާނުގެ ޖާޒީ ނަމްބަރު 14 ވާހިބް. ވާހިބަކީ އިސްކޮޅުން ކުރު ނަމަވެސް ވަރަށް ހަލުވި، ވަރަށް ރަނގަޅު ކުޅުމެއް މުބާރާތުގަ ދައްކާފައިވާ ކުޅުންތެރިއެއް. ޓައިމް އައުޓް. މިހާރު މިވަނީ ކަލާފާނު ޓީމުން ޓައިމް އައުޓެއް ނަގާފަ. ޓައިމް އައުޓް މި ނެގި ވަގުތާ ބެހޭ ގޮތުން ނުވަތަ މި ޓައިމް އައުޓްގަ ކޮން ކަންތައްތަކެއް ކަލާފާނު ޓީމު ކުރާނެ ކަމަށް ލަފާ ކުރޭ ކަމަށްތޯ އަޅުގަނޑު މި ވަގުތު ނާހިދް ކައިރިން އަހާލާނަން. ސްކޯ ވަރަށް ކާރިކޮށް މިއޮތީ. 2 ޕޮއިންޓެއްގެ ތަފާތެއް. ފަހަރެއްގަ ސަބްސްޓިޓިއުޝަން ވީމަ ކުރިއަށް ޖައްސައިސްފާނެ. ހީވަނީ ވީހާވެސް ބޮޑަކަށް ސްކޯ ޑިފަރެންސް ކުޑަކޮށްލެވޭތޯ ކަންނޭނގެ މިވަގުތުކޮޅު ތެރޭ ބަލާނީ. އެކަމު ފަހުން ފެނުނު ހާޑީ ޓައިމް އައުޓް ކެންސަލް ކުރަން އުޅުނު ތަންކޮޅެއް. އެހެންވީމަ ކޮންމެހެން އަދި އެ ޓީމު މެޗުގަ މި ނަތީޖާ ބަލާއިރު ކޮންމެހެން މާ މުހިންމު ޓައިމް އައުޓަކެއް ނޫނޭ ތިބުނީ. އެހެން. ނޫނޭ، މި ކޮންމެ ގޮތެއް މި ފުރަތަމަ ހާފް ނިމެނީ. ނިމޭއިރު ސްކޯ އެހާ ޑިފަރެންސެއް ނެތިއްޔާމު ހާޑީއަށް ދެން އަންނަ ކުއާޓަރ ފަށާނީ ޔަގީނުންވެސް އެންމެ މޮޅު ޓީމު ލައިގެން. އޭރު އަނެއް މި ޑިފަރެންސް އެހާ ބޮޑުކޮށް ނެތީމަ ހާޑީއަށް ލިބޭ ވަރަށް ބޮޑު ފައިދާއެކޭ ބުނަނީ. މިހާރު މެޗުގެ ދެވަނަ ކުއާޓާގެ ބާކީ މިއިނީ 26 ސެކުންތު. މިހާރު މިވަނީ ފްރީ ތްރޯ އެއްލީފަ. ފްރީ ތްރޯ އެއްލަން މިހިރީ އަހުސަން. އަހުސަންގެ ފުރަތަމަ ފްރީ ތްރޯ މިސް މިވީ. އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް މުހިންމު ފްރީ ތްރޯއެއް ކަންނޭނގެ ސްކޯ ކުރުން. އެއީ މިހާ ނަތީޖާ ކާރިކޮށް އިން ވަގުތެއްގަ މި ދެވަނަ ކުއާޓާ ނިމެންދާތީވެ. ދެވަނަ ފްރީ ތްރޯ ސްކޯ. ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް މި ނަތީޖާއެކު ލިބިގެން ކަމަށް އުއްމީދު ކުރަން. އަހުސަން، އަހުސަންގެ ޖަސްޓް މިސް. ކަލާފާނުގެ ފާސްޓް ބްރޭކަކަށް މިދަނީ. ވަރަށް ރަނގަޅު. ޒައިން އެއްލި ބޯޅަ ވާހިބް، ވާހިބް ބޯޅަ ހޯދާފަ ކުރިއަށް ދިއުމަށް މަސައްކަތް ކުރުމުގެ ތެރޭގަ ބޯޅަ ބޭރު. ކަލާފާނަށް އެއްލުން ލިބުނީ. މިހާރު މިއޮތީ އެއްލުން ކަލާފާނަށް ލިބިފަ. އެއްލުން ގޮސް މިހިރީ ޖާޒީ ނަމްބަރު 5 މުހައްމަދު އިޝާމް، އިޝާމް އެއްލުން ކުޅުމުގެ ތެރެއިން ބޯޅަ މިހާރު ވަނީ ބޭރަށް. އަނެއްކާވެސް މިހާރު ކުއާޓާ ނިމެން މި ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. ވާހިބް، ވާހިބަށް ލިބުނު ބޯޅަ ޝޫޓް ކުރުމުގެ ކުރިން މިއޮތީ ކުއާޓާ ނިމިފަ. ދެވަނަ ކުއާޓާ ނިމުނުއިރު ސްކޯއަކީ 6-9. އިމާދުއްދީނު ކުރީގަ މިއުޅެނީ. ދެން ކުޅުން ފެށޭނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އެއީ 5 މިނެޓުގެ ބްރޭކަށް ފަހު ބާސްކެޓްގަ އަންނަ ހާފް ޓައިމް ނުވަތަ އިންޓަވަލް ވަގުތު މަތީ އައިސް އިންޓަވަލް ވަގުތަށް ހަމަޔަށް އައިރު ނަތީޖާއަކީ ކަލާފާނު 6 ޕޮއިންޓް އަދި އިމާދުއްދީން 9 ޕޮއިންޓް. ދެ ޓީމްގެ ފައުލް ރޭޓަށް ބަލާއިރު ފެންނަނީ ތަންކޮޅެއް ބޮޑަށް ކަލާފާނު ޓީމްގެ ފައުލް ގިނަކޮށް. އެހެންނަމަވެސް ޕާސަނަލް ފައުލް، ކުޅުންތެރިންގެ އިންޑިވިޖުއަލް ފައުލަށް ބަލާއިރު، ކޮންމެ ކުޅުންތެރިޔަކުވެސް ފައުލް ކޮށްފަވާ ކުޅުންތެރިން ކޮންމެ ކުޅުންތެރިޔަކުވެސް މިވަނީ އެއް ފައުލް. އެގޮތުން ޖާސީ ނަމްބަރު 7 އެއް ފައުލް، ޖާސީ ނަމްބަރު 11 އެއް ފައުލް، ޖާސީ ނަމްބަރު 12 އެއް ފައުލް، ޖާސީ ނަމްބަރު 14 އެއް ފައުލް. ދެން ޖާސީ ނަމްބަރު 15 އެއް ފައުލް. ދެން އެގޮތުން އިމާދުއްދީން ޓީމްގެ ފައުލް ރޭޓަށް ބަލާއިރު މުޅި ޖުމްލަ ތިން ފައުލް މިވަނީ. ޖާސީ ނަމްބަރު 5 އެއް ފައުލް، ޖާސީ ނަމްބަރު 6 އެއް ފައުލް، ޖާސީ ނަމްބަރު 12 އެއް ފައުލް. މި މުބާރާތުގެ ކުޅުން ކުރީގަ ކުޅުނު ދެ ކުއާޓާގަ ކުޅުނު ކުރީގަ ފުރަތަމަ ފެށި ކުއާޓާގަ ނުކުތް 13 އަހަރުން ދަށު، 11 ވަނަ އިންޓަ ސްކޫލް ބާސްކެޓް މުބާރާތް 2009، 13 އަހަރުން ދަށުގެ ފިރިހެން ފައިނަލްގެ ދެވަނަ ހާފް ފެށުމަށްޓަކާ މިހާރު ދެ ޓީމް ވެސް ވަނީ ކޯޓަށް ހާޒިރުވެ، މިހާރު ދެ ޓީމް ވެސް މަޑުމަޑުން ޝޫޓް ކުރުމާ އަދި އެހެނިހެން ހަރަކާތްތައް މިދަނީ މަޑުމަޑުން ކުރިއަށް. ދެ ޓީމް މުބާރާތުގެ ފައިނަލަށް އައިސްފަވާ ގޮތަށް ބަލާލާއިރު، އިމާދުއްދީން ސްކޫލް ކަލާފާނާ ކުޅުނު މެޗުގެ ނަތީޖާއަކީ 22 ޕޮއިންޓް 12 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ކުރުން. އިމާދުއްދީން ސްކޫލް ޣިޔާސުއްދީނާ އެއްކޮށް ވާދަކުރި މެޗުގަ މިވަނީ 40 ޕޮއިންޓް 15 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށްފަ. އިމާދުއްދީން ސްކޫލް އިސްކަންދަރު ސްކޫލާ އެއްކޮށް ކުޅުނު މެޗުގަ މިވަނީ 20 ޕޮއިންޓް 5 ޕޮއިންޓްގެ ތަފާތަކުން މެޗް ކާމިޔާބުކޮށްފަ. ހަމަ އެގޮތުން މި ދެ ޓީމް ގްރޫޕް މެޗްތަކުގަ ވާދަކުރި މެޗްތަކުގެ ނަތީޖާ ބަލާ އިރު، 15 ޕޮއިންޓް 16 ޕޮއިންޓުން 16 ޕޮއިންޓް 15 ޕޮއިންޓް. 11 ޕޮއިންޓް 12 ޕޮއިންޓު ވެސް އެބަ، މިގޮތުން ކުޅުންތެރިންގެ އިންޑިވިޖުއަލް ސްކޯރިން ރޭޓަށް ބަލާއިރު، ސައިފް މި ފެންނަނީ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް. ތިންވަނަ ކުއާޓާ ފަށަން ރެޑީވާއިރުގަ މިހާރު ސްކޯއަކީ އިމާދުއްދީން 6، މާފު، އިމާދުއްދީން 9، ކަލާފާނު 6. އިމާދުއްދީން އެލްއިން ސައިފް. އަހުސަން. އަހުސަން ބޯޅަ ހިފައިގެން ވަނުމުގެ ތެރޭގަ އިސްކަންދަރު ފައުލެއް، މާފު، ކަލާފާނުގެ ފައުލެއް. ފައުލާ ގުޅިގެން އިމާދުއްދީނަށް ސައިޑް ތްރޯއެއް. އަޅުގަނޑު ކުރިން އަނެއް ދެވަނަ ހާފް ފެށުމަށް ކުރިން އަޅުގަނޑު އިމާދުއްދީން ޓީމަށް އައިސްދާނެ ބަދަލުތަކެއް ކިޔާފަ އަޅުގަނޑު ދަންނަވާލެވުނު ބަދަލުތައް މި ފެންނަނީ މި ކުއާޓާގަ އައިސްފަވާތަން. އެގޮތުން މިހާރު ޓީމްގަ ކުޅެން ނުކުމެ ތިބި ފަހެއްގެ ތެރޭގަ އަހުސަން، ސައިފް، ޒައިދާން މި ކުޅުންތެރިންތައް މިވަނީ ހިމެނިފަ. ދެން އަދި މުޅިން އާ ފްރެޝްކޮށް ނުކުތް ދެ ކުޅުންތެރިންނާއެކު. އެގޮތުން ކަލާފާނު ޓީމުގެ ހަމަ އަޅުގަނޑު ފާހަގަކުރި ޖާޒީ ނަމްބަރު 8، ޖާޒީ ނަމްބަރު 6 އަދި 12 އަޅުގަނޑު ފާހަގަ ނުކުރާ ކުޅުންތެރި. އެހެންނަމަވެސް ޖާޒީ ނަމްބަރު 12 މިވަނީ ނުކުމެ ކުޅުމާ ބައިވެރިވެފަ. މިހާރު އެއްލުން ކަލާފާނު، ކަލާފާނު ޓީމް އެއްލުން ކުރިއަށް ސައިފް ބޯޅަ ހޯދާ ހަމަ މިދަނީ. އަނެއްކާއެއްކޮށް ސައިފް އެޓެމްޕްޓް ކުރި ބޯޅަ މި މިސްވީ. އައިހަމް ރީބައުންޑް ނަގައިގެން ޝިމާޒަށް، ޝިމާޒް ބޯޅަ ހިފައިގެން ކުރިއަށް އައިސް ލޭއަޕް އެޅުމުގެ ޝޫޓް ކުރި ބޯޅަ އަނެއްކާވެސް އަހުސަން ރީބައުންޑް، އަހުސަން ރީބައުންޑް ނަގައިގެން ކުރިއަށް ދާއިރު ސައިފް ހުސްކޮށް އެބަ ކުރީގަ. ނަމަވެސް އަހުސަން ޑްރައިވް ކޮށްފަ ޝޫޓް ކުރި މިސް. ސައިފް ރީބައުންޑް ނަގައިގެން ސްކޯ. މިހާރު ސްކޯއަކީ 11-6، އިމާދުއްދީން ކުރީގަ. ޒަމީރު، ޒަމީރު ޝޫޓް ކުރި ބޯޅަ. ސައިފް. އިމާދުއްދީން، ނަވީން. ނަވީން ޕާސް ކުރި ބޯޅަ ސައިފް ލޭއަޕަކަށް ގޮސް ހުއްޓާ އަނެއްކާވެސް ކަލާފާނުގެ ފައުލަކާ ގުޅިގެން ސައިފަށް ދެ ފްރީ ތްރޯ. ކަލާފާނުގެ ފައުލެއް ފައުލް ޖާޒީ ނަމްބަރު 6. ޖާޒީ ނަމްބަރު 6ގެ ފުރަތަމަ ފައުލް. ސައިފްގެ ފުރަތަމަ ފްރީ ތްރޯ ސައިފް އެއްލަނީ. ސްކޯ. މިހާރު ސްކޯއަކީ 12-6. ކޮންމެ ފްރީ ތްރޯއަކީ 1 ޕޮއިންޓް. ކުޅެމުންދާއިރު ވައްޓާ ކޮންމެ ތްރީ ޕޮއިންޓް ލައިން އެތެރެއިން ވައްޓާ ކޮންމެ އެއްޗަކީ 2 ޕޮއިންޓް. އެގޮތުން ފްރީ ތްރޯ 1 ޕޮއިންޓާ ގުޅިގެން ސްކޯ 12، އަނެއްކާވެސް 1 ޕޮއިންޓް. އެހެން ސްކޯއަކީ މިހާރު 13-6. އައިހަމް ބޯޅަ ނެގުމުގެ ތެރޭ ޒައިދާން ބޯޅަ ހިފައިގެން ކުރިއަށް ދިއުމުގެ އަނެއްކާވެސް އައިހަމް. ސްކޯ. ކަލާފާނު ޓީމްގެ ޖާޒީ ނަމްބަރު 8 ޝިމާޒްގެ ފަރާތުން ފެނިގެން މިދިޔައީ. މިހާރު އަހުސަން އަނެއްކާވެސް ބޯޅަ ހިފައިގެން ކުރިއަށް ގޮސް ވަރަށް ހަމަޖެހިލާފަ ކުރި ޝޫޓް. ރިންގު ނުޖެހި މިވަނީ ބޭރަށް ގޮސް. އެއްލުން. އިމާދުއްދީނަށް އަނެއްކާވެސް މި ފެނުނީ މިސް ޕާހެއް. ފައުލް. ޖާޒީ ނަމްބަރު 15. ޖާޒީ ނަމްބަރު، އިމާދުއްދީން ޓީމް ޖާޒީ ނަމްބަރު 15 ފުރަތަމަ ފައުލް. ޝަމޫހުގެ، ޝަމޫންގެ ފުރަތަމަ ހަތެއް އެއްލަނީ. ޒަމީރު. ޒަމީރު އެއްލި ބޯޅަ މީޝަމް. ނުކަ ޒަމީރު. އިމާދުއްދީން ޓީމަށް އެއްލުން. އަހުސަނަށް، އަހުސަން މަޑުން ކުރިއަށް ބޯޅަ ހިފާ. އަހުސަންގެ ތްރީއެއް އިމާދުއްދީން ޓީމުން އެއްލަން ގޮސް ޖާޒީ ނަމްބަރު 1. ބޯޅަ ކާރި މަޑުކޮށްލާ އަހުސަން، އަހުސަން. ޖާޒީ ނަމްބަރު 15 ލޭއަޕް އެޓެމްޕްޓެއް މަތީ އިކޮޅު ޓީމުން ފައުލެއް ކޮށްފަ. އެހެންކަމުން ފްރީ ތްރޯ ލިބޭނެ. ޖާޒީ ނަމްބަރު 8ގެ ފައުލް. ޖާޒީ ނަމްބަރު 8ގެ ފުރަތަމަ ފައުލް. ޓީމް ފައުލް ތިނެއް. ފުރަތަމަ ފްރީ ތްރޯ މިސް. އިމާދުއްދީން ޓީމްގެ ޝަމޫހުގެ ދެވަނަ ފްރީ ތްރޯ، ޝަމޫންގެ ދެވަނަ ފްރީ ތްރޯ ވެސް ރިންގުގަ ނުޖެހި. އެހެންކަމުން އެ ރީބައުންޑްސް އަދި އެ ބޯޅަ ކުޅުމުގެ ތެރެއިން އަންނާނީ ރިންގުގަ ޖެހިއްޖެ ކަމަށް ވާނަމަ. ސަމީރު އެއްލި ބޯޅަ ޝިމާޒް، ޝިމާޒް ހިފައިގެން ކުރިއަށް. ވަރަށް ރީއްޗަށް ވަދެފަ ޝިމާޒް ޝޫޓް ކުރަން އުޅުމުގެ ތެރޭގަ ޖާޒީ ނަމްބަރު 12 ޒައިދާންގެ ފައުލެއް. ފައުލާ ގުޅިގެން ޝިމާޒަށް ދެ ފްރީ ތްރޯ ލިބޭނެ. މިހާރު ސްކޯއަކީ 8-13، އިމާދުއްދީން ކުރީގަ. ޒައިދާންގެ ދެވަނަ ފައުލް. ނާހިދް، މިހާރު މި ކަލާފާން ސްކޫލް މި އެޓޭކް ކުރުމުގަ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ އައިހަމްގެ ބޭނުން މާ ބޮޑަށް ކުރާތަން ފެނޭ. ނަމަވެސް ޑިފެންސްގަ ވަރަށް ބޮޑު ރޯލެއް އައިހަމް އެބަ އަދާކުރޭ. ހަމަ އެއާއެކު އޮފެންސްގަ އައިހަމްގެ ބޭނުން ކުރަން ވެއްޖިޔާމު ކިހިނެއްތޯ، ކޮންކަހަލަ ގޮތަކަށްތޯ ކަލާފާނު ކުޅެން ޖެހެނީ؟ އަދި ބޭނުން ކުރަންޏާމު އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ރަނގަޅު ފައިދާއެއް ކޮށްފާނެ. ނަމަވެސް ޑިފެންސިވް ގޮތަކަށް ވިސްނާފަ ކަންނޭނގެ ކޯޗް. އެއާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ބުނެލަން. ބަދަލެއް މިގެންނަނީ އިމާދުއްދީން ޓީމު. އިމާދުއްދީން ޓީމު ޖާޒީ ނަމްބަރު 8 މި ފައިބަނީ. ވަރަށް ބޮޑަށް މި ކަލާފާނު އަވަސްކޮށްގެން މި ކުޅެނީ. ދެން ދިގު ކުޅުންތެރިން އަންނަން ދެކަށް މަޑުކޮށްފަ ސެޓު ވެއްޖިޔާމު ހަމަ އިމާދުއްދީނު ހުރިހާ ކުޅުންތެރިން ޑިފެންސަށް އަންނާނެ. އެހެން ވެއްޖިޔާމު އެހާ ފަސޭހަ ނުވާނެ ކަންނޭނގެ ކަލާފާނަށް އޮފެންސަށް ސެޓެއް ހަދާން ނުވަތަ އެކަހަލަ ގޮތަކަށް ކުޅޭކަށް. އެހެންވެ އޭގެ ކުރިން ވީހާވެސް ބޮޑަކަށް އަވަސް ގޭމެއް އައިސް ނިންމާލޭތޯ އެބަ. ޒައިދާން ރީބައުންޑް ނަގާ ކުރި ޕާސް ދިޔަ ބޭރަށް އެއްލުން. އެހެންނަމަވެސް ޒައިދާނަށް މެތި ސައިފްގެ ވަރަށް ރަނގަޅު ޕާހެއް. ޒައިދާންގެ އެޓެމްޕްޓް ކާމިޔާބެއް ނުވި. މިހާރު މި ކަލާފާން ޓީމުން ކުރިއަށް. ނަމްބަރު 8 ޝިމާޒްގެ އަނެއްކާވެސް މެތި އަހުސަނަށް ބޯޅަ ދީފަ، އަހުސަންގެ މޫވިން. ކަލާފާން ޓީމުން މިވަނީ ޓައިމްއައުޓެއް ނަގާފަ. މިހާރު މި ކުޅެމުންދާ ކުއާޓާގެ ބާކީ އިނީ 1 މިނެޓް 21 ސެކުންތު. މިހާތަނަށް އައިއިރު ކުޅުމުގެ އޮއިވަރާ ބެހޭގޮތުން ނާހިދް ކީކޭތަ ބުނީ؟ އަދިވެސް ކަލާފާނު ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށޭ ބުނާނެ ކުޅެނީ. 18-15 އެ އަދިވެސް އިމާދުއްދީނާ އެކީ އެބަ ހިފަހައްޓާލެވޭ. މި ތަފާތަކީ އިމާދުއްދީނުގެ ސައިފް، އަހުސަންމެން ކަހަލަ ކުޅުންތެރިންނަށް ބަލާއިރު، އިމާދުއްދީނަށް އެފޯޑަބަލް ކުރެވޭ ތަންކޮޅެއް ގިނަ މިސްޓޭކްސް ނުވަތަ ޓާންއޯވަރސް ހަދަން. އެކަމް ކަލާފާނަށް ހަމަ އެންމެ މިސްޓޭކްސް ވެސް ނުވަތަ އެންމެ ޓާންއޯވަރސް ނަހަދާ ކުޅެންޖެހޭ ލެވެލްއެއްގަ މި ކުޅެންޖެހޭ. އެހެން ނޫނިއްޔާ މި ގޭމް ހަމަ އެންމެ ސިކުންތަކުން ނުވަތަ 2 ސިކުންތުން ވެސް ބަދަލުކޮށްލެވޭނެ ކަހަލަ ކުޅުންތެރި ސައިފް ނުވަތަ އަހުސަން. އޭގެ ބަދަލުގަ ކަލާފާނު އެބަޖެހޭ ޓީމު އެއްކޮށް އެއް ރިދަމްއެއްގަ ނުވަތަ އެއް ކޮންސެންޓްރޭޝަނެއްގަ ކުޅެން ވީހާވެސް މިސްޓޭކް މަދު. އެހެންވެއްޖެ އަދި ހާޑީއަށް ރަނގަޅު ހިސާބެއް ކަންނޭނގެ މިއުޅެނީ 8-15 ވީމަ. މި ފަހު ކޯޓަށް ދާއިރު މަޑުމަޑުން ޕްރެސްކޮށްގެން ނަމަވެސް ހިފަހައްޓާލެވޭ ވަރު ކަންނޭނގެ މި. ނާހިދް، ދެން އެގޮތުން މި ގޭމްގެ ބޮޑު ބައެއްގަ މި ސައިފް އަދި އަހުސަން ބޭނުންކުރުން މި ކޮންކަހަލަ ކަމެއް ކަމަށްތަ ފެންނަނީ؟ އެ ކުޅުންތެރިންގެ ޕަރފޯމަންސް ހުރިހާ ހިސާބެއްގަ ހަމަ އެވަރަށް ފެނިގެންދާނެ ބާ؟ ސައިފް ފުދޭވަރަކަށް މެޗުގައި ކުޅެނީ ވެސް މި އޭޖަށް ބަލާ އަހުސަން ވެސް ހަމަ އެހެން ވާނެ. މި ސިލޯނުގަ މި ކުޅުންތެރިން ކުޅުން އިރު ވެސް ހަމަ މިވަރުގަ ކުޅެފަ އެކްސްޕީރިއެންސާ އެކީ މި އަންނާތީވެ. ދެން އެކްސްޕީރިއެންސް ނެތް ކުދިން ކޮޅަށް ތަންކޮޅެއް އުނދަގޫވަނީ ހިފަހައްޓަން. ސައިފް ހުރުން އެ ވަރަށް މުހިންމުހެން ހީވަނީ އިމާދުއްދީނަށް. އަބަދު ކޯޓުގަ ބެހެއްޓިއްޖާ އަބަދު ބަހައްޓާނެ ހީވަނީ ކޯޓު. އަޅުގަނޑަށް ހީވަނީ ނާހިދް ތި ފާހަގަކުރިހެން އޭގެ މި ފުރިހަމަ ބޭނުން އެބަ ހިފަމުންދާކަން އަދި އޭގެ އެޑްވާންޓޭޖަސް ޓީމަށް ލިބެންދާކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނާހިދް. މިހާރު އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ކަލާފާނު ޓީމް ބޯޅައާއެކު ކުރިއަށް މި ވަރަށް މެތި ކެރީއެއް ވެގެން އިމާދުއްދީން ޓީމަށް ބޯޅަ ދީފަ ސައިފް އަނެއްކާވެސް ބޯޅައިން ކުރިއަށް އައިސް މިހާރު ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް މި ކުރީ. ރިންގުގެ ތެރޭގަ ބޯޅަ އެނބުރިފަ އަނެއްކާވެސް ބޭރަށް މިއައީ. ޖައިޝްގެ ވަރަށް ރަނގަޅު އެޓެމްޕްޓެއް ދެންމެ. އަނެއްކާވެސް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް ސައިފް. ސައިފްގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން މިދިޔައީ. އެއީ އަޅުގަނޑުމެން މި ކިޔާ ތަފާތަކީ ސައިފް އަދި އަހުސަން މި ކުޅުންތެރިންގެ ތަފާތު އެ ފެނިގެން އެދަނީ. ވަރަށް ކޮންފިޑެންސާ އެކީގަ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ވެސް ކުރަމުން އެދަނީ. އެގޮތުން ކާމިޔާބު ވެސް އެބަ ކުރޭ. އަޅުގަނޑަށް ހީވަނީ ކަލާފާނު މި މެޗު އިތުރަށް ކާމިޔާބު ކުރަންޏާމު ތަފާތު ގޮތަކަށް މަސައްކަތް ކުރަން އެބަ ޖެހޭކަން. އައިހަމްގެ ބޭނުން ވެސް މިހާރު ތަންކޮޅެއް ބޮޑަށް އެޓޭކްގަ ކޮންމެސް ވަރަކަށް ބޭނުން ކުރަން އެބަ ޖެހޭ. ދެން މާޒިސް ކުރިން ފާހަގަ ކުރެވޭ ކަމަށް ކުރެވިދާނެ ކަންތައްތަކާ އެކީގަ. ނަމަވެސް ހަމަ އިމާދުއްދީން ސްކޫލުން ހަމަ މި ސައިފް އަދި އަހުސަމް ދެކުދިން ހުއްޓުވަން އުނދަގޫވެގެންދާތަން މި ފެންނަނީ. އަހުސަމްގެ ވަރަށް ހުސް ޕާހެއް ސައިފަށް. ނަމަވެސް ސައިފް ފަހަރަށް ރިންގު ޖެހިފަ، ސައިފް އެއްލި ބޯޅަ ރިންގު ޖެހިފަ ބޭރަށް. ފައުލް. ޖާޒީ ނަމްބަރު 15. ޒައިން ދާން އުޅުމުގެ ތެރޭގަ މިއޮތީ އިމާދުއްދީން ފައުލެއް ކޮށްފަ. ޖާޒީ ނަމްބަރު 15ގެ ދެވަނަ ފައުލް. ޝިމާޒް ބޯޅަ ހިފައިގެން އަދި ޝޫޓް ކުރި، ޝޫޓް ކުރި ރިންގު ޖެހިފަ ބޭރަށް. ޒައިދާން، ޒައިދާން ރީބައުންޑް ނަގާފަ އަހުސަން، އަހުސަން މިއޮތީ ކުރީގަ ހުސްކޮށް. އަހުސަން ލޭޕް އަޅަން ދާއިރުގަ ވާހިދް ކުރިމައްޗަށް އެރުމުގެ ސަބަބުން މިއޮތީ ފައުލް ވެފަ. ވާހިދްގެ ފައުލާ ގުޅިގެން ސައިޑް ތުރޯއެއް އިމާދުއްދީނަށް. ނަމަވެސް މިހާރު ތިންވަނަ ކުއާޓާ ނިމެން މިއޮތީ ބާކީ 14 ސިކުންތު. މިހާރު ޓީމް ފައުލް ރޭޓް ކަލާފާނުގެ މިވަނީ ހަތަރަކަށް އަރާފަ. ނޫން، ފަސްވަނަ. މިހާރު ދެ ފަސް ޓީމް ފައުލް ވެފަ މިވަނީ އިނގޭތޯ. ކޮންމެ ހިސާބަކުން ކަލާފާނު ޓީމް ފައުލެއް ކުރި ކަމުގަ ވިޔަސް ފްރީ ތްރޯ ލިބޭނެ. މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. މިހާރު އިންޑިވިޖުއަލް ކުޅުންތެރިންގެ ސްޕީޑާ އަދި އެހެން ކަންތަކަށް ބަލާއިރު މި ފައުލް ހޯދުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. އަނެއްކާވެސް ސައިފްގެ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް. މިސް ރިންގުގަ މި އަނެއްކާވެސް ކަލާފާނުގެ ބޯޅަ ވާހިދް ބޯޅަ އަތުވޭތޯ މަސައްކަތް ކުރަނީ. ނަމަވެސް ވާހިދް އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް. ތިންވަނަ ކުއާޓާ ނިމެން ބާކީ 4 ސިކުންތު. ސްކޯއަކީ 18-8، އިމާދުއްދީން ކުރީގަ. ސައިފް ބޯޅަ ހިފައިގެން ކުރިއަށް ދިޔުމުގެ ތެރޭގަ ވާހިދް ޑިފެންސް. ނަމަވެސް ޒައިދާން ހުސްކޮށް ގޮސް އެއްލި ބޯޅަ ސްކޯ ވެގެން މި ނިމުނީ ތިންވަނަ ކުއާޓާ. އެހެންވީމަ ސްކޯއަކީ 20-8. އާދެ، ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ ޒައިދާންގެ. ހަމަ ސައިފްގެ އެސިސްޓް ވެސް އެހާ ރީތި. ނާހިދް، ތިންވަނަ ކުއާޓާ ނިމިގެން މިދިޔަ ބާކީ އެންމެ ކުއާޓާއެއް. ސްކޯއަކީ 20-8. އެހެންވީމަ ކަލާފާނު މި ސްކޯ މިއަށްވުރެ ރަނގަޅު ކުރުމަށް ނުވަތަ ސްކޯ ލެވެލް ކުރުމަށް ނުވަތަ ކުރިއަށް ދިއުމަށް އިތުރަށް ކުރާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލޭ އޭގެ އިތުރު ހަމަ ކޯޗުން، ދެ ކޯޗުންނަށް ބަލާއިރު އިމާދުއްދީނުގަ މިހުރީ ބުންޔާމިން، ބުންޔާމިންގެ ތަންކޮޅެއް އިންއެކްސްޕީރިއެންސް ކުޅުންތެރި ކޯޗެއް ތަންކޮޅެއް އާ. ނަމަވެސް އަނެއްކޮޅުން މި އަޅުގަނޑު ފެންނަނީ ހާޑީ. އެހެންވެއްޖާ ހާޑީގެ އެކްސްޕީރިއެންސް ބޭނުންކޮށްގެން ހާޑީ ކުރާނެ، ކޮށްފާނެ ކޮންކަހަލަ ކަންތައްތަކެއް ފާހަގަކުރެވޭތޯ؟ އެންމެ ފަހުން ވައްޓާ ބަޒާގެ ވައްޓާ ޕޮއިންޓް، ދެ ޕޮއިންޓާ އެ ސައިފްގެ ތްރީ ޕޮއިންޓް އެ ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެ ހާޑީ. އެހެން ނޫންނަމަ އަސްލު ފުދޭކަށް ރަނގަޅު ސްކޯއެއް ފާނެ. ފަހު ކޯޓަށް ދާންވާއިރަށް އިންނާނެ. އެހެން ނޫނަސް އެ 5 ޕޮއިންޓް ގިނަވުން އެއީ ތަންކޮޅު އުނދަގޫ ވެދާނެ. ވަރަށް ބޮޑަށް ހާޑީ ކުރިން ޖައްސައިގެން ޕްރެސްކޮށް ހަދާނެ ހީވަނީ. އެކަމު އެއަށްވުރެން ބޮޑަށް ކުރިން ބޯޅަ އަތުލާނެ ތޯ ކަންނޭ ބަލާނީ. ވީހާވެސް އަވަސް ގޭމެއް ކުޅުވާނެ ހީވަނީ. ދެން ކޯޗުންނަށް ބަލާއިރު ހާޑީ އެކޮޅުގަ މިކޮޅުގަ ބުންޔާމިން ހުއްޓަސް ހަމަ އޭގެ ފަހަތުގަ މޯޑެ ހިރި. މޯޑަކީ ހަމަ ވަރަށް އެކްސްޕީރިއެންސް ކޯޗެއް. ހާޑީއަށްވުރެން މެޗް އެކްސްޕީރިއެންސް ހުންނަ ކުޅުންތެރިން ހެންޑްލްކޮށްފަ ހުންނަ ގޮތުން ވެއްޖާމު މޯޑުގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބޭނެ ބުންޔާމިން. އެހެން ވެއްޖާމު ހިއެއްނުވޭ މާބޮޑު އެޑްވާންޓޭޖެއް ހާޑީ މި. އަނެއްކާވެސް ހަތަރުވަނަ ކުއާޓާގެ ކުޅުން ފެށުނީ. އިމާދުއްދީނުން ފެށީ ސައިފަށް ބޯޅަ، ސައިފް އަހުސަނަށް. ތަންކޮޅެއް ބޮޑަށް މިހާރު ބޭރުގަ ކުޅުންތެރިން މަޑުކޮށްގެން ކުޅޭތަން މި ފެންނަނީ. ކަލާފާނު ފާސްޓް ބްރޭކެއް ހެދޭތޯ މަސައްކަތް ކުރަމުންދަނީ. އެހެންނަމަވެސް މިފަހަރު ކުޑަ ތަންކޮޅެއް ލަސްވެއްޖެ އެޓެމްޕްޓް. މީޝަމް އެއްލި ބޯޅަ ޒައިދާން، ޒައިދާން ރީބައުންޑް ނަގާފަ ސައިފަށް އެއްލުމުގެ ތެރެއިން އަނެއްކާވެސް މީޝަމް ވަރަށް ރަނގަޅު މަސައްކަތް. މި މެޗުގަ އަޅުގަނޑަށް ހަމަ ކަލާފާނު މުބާރާތުގަ ކަލާފާނު ފާހަގަ ނުކުރެވޭ، ބޮޑަށް ފާހަގަ ނުކުރެވޭ ދެ ކުޅުންތެރިކަން ފާހަގަކޮށްލަން. ކަލާފާނު ޖާޒީ ނަމްބަރު 12 މީޝަމް އަދި ޖާޒީ ނަމްބަރު 7 ޒަމީރު. ޒަމީރު މި ދެ ކުޅުންތެރިން ކުރީގަ ކުޅެފައިވާ ކުޅުމަށްވުރެ ވަރަށް ރަނގަޅު ކުޅުމެއް ފައިނަލް މެޗުގަ އަޅުގަނޑަށް ފެނުނު އެބަދޭ. ދެން ހަމަ އެއާއެކު ކަލާފާނުގެ 8 ޝިމާޒް އަދި 6 އައިހަމް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކުޅޭ ކުޅުން. ނަމަވެސް މި ދަންނަވާ ތަފާތަކީ އަހުސަން އަދި ސައިފް، ހާއްސަކޮށް ސައިފްގެ ސްކޯރިން ހުއްޓުވަން ދިމާވާ ދަތި ކަމަށް ފާހަގަކޮށްލަން. ކަލާފާނު ބަދަލެއް މިގެނައީ. ޖާޒީ ނަމްބަރު 15 ކުޅެން ނުކުތީ މި ނަމްބަރު 8ގެ ޝިމާޒް، ޝިމާޒް އެއްލި ބޯޅަ ރިންގު ޖެހިފަ ބޭރަށް. ޒައިދާން، ޒައިދާން ރީބައުންޑް ނަގާ ސައިފަށް އެއްލޭތަ ނަމަވެސް ޒަމީރު ބޯޅަ ހޯދަން ތެރޭގަ ޒަމީރު ތުޖެހު ބޯޅަ ބޭރަށް އިމާދުއްދީނަށް އެއްލުން. ބޭރުން އެއްލަނީ ސައިފް، ސައިފް އެއްލި އަހުސަން. އަހުސަން ޝޫޓް ކޮޅުން ތެރޭގަ ވަރަށް ރަނގަޅު ބްލޮކް ޝޮޓެއް ޝިމާޒްގެ. ނަމަވެސް އަނެއްކާ ސައިފަށް ބޯޅަ ދިއުމާ ގުޅިގެން ސައިފް އެއްލި އެޓެމްޕްޓް. ރިންގު ޖެހިފަ ބޭރަށް ޒައިދާން ރީބައުންޑް ނަގާފަ އެއްލި އަނެއްކާވެސް ރިންގު ޖެހިފަ ބޭރަށް ސައިފް ރީބައުންޑް ނަގާފަ އެއްލި އަނެއްކާވެސް ރިންގު ޖެހިފަ ބޭރަށް. އާދެ، ވަރަށް ކާރި ކާރިން ތިން އެޓެމްޕްޓް މިސްވެގެން މިދިޔަ ޖޭސީއެސްއަށް އިމާދުއްދީނުގެ. އިމާދުއްދީނުގެ ފައުލެއް. އެންކަސް ކަލާފާނު ޗޭންޖް، ބަދަލު ކުރަނީ. ޝިމާޒް އެންމެ ރަނގަޅު ކުޅުންތެރިޔާ ފޭބުމަށްފަހު ހަމަ އަނެއްކާވެސް ކަލާފާނުގެ ފާހަގަކުރެވޭ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 4 ޒައިން މޭރީ. އޯކޭ. ފާސްޓް ބްރޭކް އަހުސަނަށް، އަހުސަން ރަނިން. އަހުސަން އަތުން ބޯޅަ ތެރޭގަ މިއޮތީ ދެ ކުޅުންތެރިންނަށް އެއްވަގުތެއްގަ ބޯޅަ ޖެހިފަ އޮތީ. ގްރައުންޑް ބޯލް އެއްލަނީ ދެން އިމާދުއްދީނު. ނާހިދް، މިހާރު އަޅުގަނޑު ފާހަގަކުރެވިގެންދޭ ކަލާފާނުގެ ޖާޒީ ނަމްބަރު 6 އައިހަމް އަދި 8. އަދި އަނެއްކާވެސް އިމާދުއްދީނުގެ ސްކޯއެއް ކަލާފާނުގެ 6 އަދި 8 ޝިމާޒް އަދި އައިހަމް ދެ ކުޅުންތެރިން އެންމެ ރަނގަޅު ދެ ކުޅުންތެރިން މިތިބީ ބެންޗުގަ. މީ ކޮންކަހަލަ ބަދަލަކަށް ވެދާނެތޯ؟ ކުޅުންތެރިން ވަރުބަލިވެގެންތޯ ނުވަތަ އިތުރު ކަމެއް ފާހަގަކުރެވޭތޯ؟ ބޮޑަށް އަވަސް ކުރަން ކަމަށް ވެދާނެ. އެހެންވީމަ ހަމަ ރެސްޓް ކޮށްލާ އަރުވާލަން ކަމަށް މިހާރު އެ އަރުވަނީ ކަމަށް ވާނެ. ބަދަލެއް ކަލާފާނު ޓީމުން މި ގެންނަނީ. ޖާޒީ ނަމްބަރު 15 ފައިބަނީ، ޖާޒީ ނަމްބަރު 6 ކުޅުމާ މި ބައިވެރިވި. މިހާރު މަތީ ފްރީ ތްރޯ އެއްލީފަ. ފްރީ ތްރޯ އެއްލަން މިހުރީ ޖާޒީ ނަމްބަރު 4، ރީބައުންޑްސް. އާދެ، ޓައިމް އައުޓެއް. މަޣްރިބު ނަމާދަށް މެދުކަނޑާލުމަށްފަހު އަޅުމެން ކުޑަ އިރުކޮޅަކުން ބައްދަލުކޮށްލާނަން. އާދެ، އަނެއްކާވެސް ބަންގިއަށްފަހު، ނަމާދު ވަގުތަށްފަހު މިއޮތީ ކުޅުން ފެށެނީ. މިހާރު މި ފަހު ކުއާޓާގެ ބާކީ 2 މިނެޓް 49 ސެކަންޑް. ސްކޯއަކީ 24-8، އިމާދުއްދީނު ކުރީގަ މިއުޅެނީ. ކަލާފާނަށް މިއޮތީ ފްރީ ތްރޯ ލިބިފަ. ކަލާފާނު ފްރީ ތްރޯ އެއްލަނީ ޖާޒީ ނަމްބަރު 4 ޒައިން. ޒައިންގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. މިހާރު ސްކޯއަކީ 9-24. ޒައިންގެ ދެވަނަ ފްރީ ތްރޯ ވެސް ކާމިޔާބު. މިހާރު ސްކޯއަކީ 10-24. ކަލާފާނު ސްކޫލް މިހާރު މި ފެންނަނީ ކުރިން ކޮންމެސް ވަރަކަށް ޕްރެޝާ ލާތަން. ކުރީގަ ތިން ކުޅުން ނަމަވެސް ސައިފް ބޯޅަ ހިފައިގެން ތިން ކުޅުންތެރިން ކާރިން ނައްޓާފަ ގޮތަކަށް ގޮސް. އާދެ، ވަރަށް ފަސޭހަކަމާއެކު ލޭއަޕެއް. މިހާރު ސްކޯއަކީ 26-10. ޑަބަލްސް. ކުޅިބަލާ އައިސް ތިބި ސަޕޯޓަރުންގެ އަޑުގަދަކަމުން ބައެއް ފަހަރު ރެފްރީގެ ކަށިގަނޑުގެ އަޑުވެސް ނީވި މިދަނީ. އެހެންވެ، މިފެންނަނީ ކުޅުންތެރިން ބައެއް ފަހަރު ހުއްޓިފަ ތިބޭތަން. އަނެއްކާވެސް އޭރުން އެއްލައިގެން ސައިފް ބޯޅަ ހޯދަން ކުރިއަށް މަޑުމަޑުން. ސައިފް ވަރަށް ރަނގަޅު ޕާހެއް ޒައިދާނަށް، ޒައިދާންގެ އެޓެމްޕްޓް މިދިޔައީ ނާކާމިޔާބުވެގެން. އަނެއްކާވެސް ބޯޅައަށް ގްރައުންޑް ބޯލް. ކަލާފާނު ޓީމުން ބޯޅަ ހިފައިގެން ކުރިއަށް. ކޮންދޯ. ޖާޒީ ނަމްބަރު. މިހާރު މެޗްގެ ބާކީ އިނީ 2 މިނެޓް ސެކަންޑް. މިހާރުގެ ނަތީޖާއަކީ ކަލާފާނު 10، އިމާދުއްދީން 26. މިހާރު މިވަނީ ފްރީ ތްރޯ ލީފަ، ޖާޒީ ނަމްބަރު 8 އެއްލި ފްރީ ތްރޯ، ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. ޝިމާޒްގެ ފުރަތަމަ ފްރީ ތްރޯ މިވަނީ ކާމިޔާބު ކޮށްފަ، ޝިމާޒްގެ ދެވަނަ ފްރީ ތްރޯ. ދެވަނަ ފްރީ ތްރޯ މިސް. ރިބައުންސް، ޒައިދާން ރިބައުންސް ހޯދާފަ ޝައިފް މި ބޯޅަ ހޯދާ، ޝައިފްގެ ކެރީ. އަނެއްކާސް މިވަނީ ކަލާފާނަށް ބޯޅަ ލީފަ. ސައިޑް ތްރޯ. ކަލާފާނު އެއްލަން ގޮސް ޖާޒީ ނަމްބަރު 4 ޒައިން، ޒައިން އެއްލި ބޯޅަ ޖާޒީ ނަމްބަރު 8 ޝައިފް ރިބައުންސް ނަގާ ހަމަ ދެން ކުރިއަށް މިދަނީ. ފާސްޓް ބްރޭކަކަށް މިދުވަނީ. ވަރަށް ރީތި ނިންމާލުމެއް. ވަރަށް ޔަގީންކަމާއެކީ މިހާރު ކުޅަމުން މިދަނީ. ކަލާފާނު ބޯޅަ އެއްލާ އަނެއްކާސް މި މަޑުން ކުރިއަށް. ޖާޒީ ނަމްބަރު 8 މޫއިން. އިމާދީނަށް ސައިޑް ތްރޯ ދީފަ. ޓައިމް އައުޓް މި ނެގީ ކަލާފާނު. ނާއިދް، މިހާ ހިސާބަށް މިހާރު މި އައިރު މިއޮތީ މެޗުގެ ބާކީ 1 މިނެޓް 46 ސެކުންތު. މެޗާ ދޭތެރޭ ކީކޭތޯ ބުނަނީ؟ ތަންކޮޅެއް ތަފާތު، ތަންކޮޅެއް ނޫން، ތަންކޮޅެއް މާ ބޮޑަށް ވެސް ތަފާތު. މީގެ ތަފާތަކީ ސައިފްމެންގެ އެކްސްޕީރިއެންސާ، ސައިފްމެންގެ، ސައިފާ ދެން ކުޅުންތެރިން ކުރިން ލިބިފަހުރި އެކްސްޕީރިއެންސް ވަރަށް ބޮޑަށް އެބަ ފެނޭ ފައިނަލް މެޗެއްގަ. އެއީ މި ޝިމާޒްމެން، އީނާޒްމެން މި ކުރިން ކުޅެފަހުރި މެޗުތަކުގަ ވަރަށް ކޮމްޕޯސްކޮށް ވަރަށް ރަނގަޅަށް ކުޅެފައި ހަމަ އަނެއް ކުރިން ޖައްސާ ހަމަ އަތުލާ. އެކަމް މި ފައިނަލަށް ތައްޔާރުވެ މި ވާގޮތަކީ އެކަ ތަޖުރިބާ ހުރި ކުޅުންތެރިން އެ ގޭމަށް އެނެ ފައިނަލް މެޗަށް އަރަނީ މައްޗަށް. އެކަމް އެނެ އަލަށް މި ކުރިއަށް އަރާ ކުދިންނަށް ތަންކޮޅެއް ފަހަތަށް މި ޖެހިލެވެނީ ފައިނަލް މެޗުގެ ޕްރެޝަރާ އެކީގަ. އެ ތަފާތުކަން މި އަންނަނީ. އަހުސަނާ ސައިފްގެ ހަމަ އެކްސްޕީރިއެންސް އަނެއްކާ، ސައިފް ހަމަ އުދުހިލާފައި އެ ކޯޓުގަ. ވަރަށް ތަފާތު ކުޅުން މިދެން. ވަރަށް މޮޅު. މެޗުގެ ބާކީ 1 މިނެޓް 46 ސެކުންތު. ޓައިމް އައުޓަށް ފަހު މިހާރު އިމާދުއްދީން ޓީމުން ކުޅުމަށް ނުކުމެ ތިބި، އަނެއް ކަލާފާނު ޓީމުން ވެސް ކުޅުމަށް ނުކުމެއްޖެ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މި ކަލާފާނުގަ ހަމަ ކުރިން އެހެން މި އަޅުގަނޑު ފާހަގަކުރިން ހަމަ ވަރަށް ގިނަ އާ ކުޅުންތެރިން، ހަމަ މި އާ ކުޅުންތެރިންތަކާ އެކު ވެސް ކަލާފާނު މިހާ ހިސާބަށް އައިސް ފައިނަލް މެޗުގަ ވެސް ރަނގަޅު ކުޅުމެއް ދެއްކުން އެއީ ހަމަ ހާޑީއަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑު ކްރެޑިޓެއް ދޭން ޖެހޭ ކަމެއް. ހަމަ ހާޑީގެ ވެސް ވަރަށް ރަނގަޅު މަސައްކަތް. ހަމައެއާއެކު އާ ކުޅުންތެރިންތަކެއް އަނެއްކާވެސް އިމާދުއްދީންގެ ސްކޯއެއް. އާ ކުޅުންތެރިންތަކެއް ކަލާފާނުގެ އަޅުގަނޑަށް އަލަށް ފެނިގެން މިދަނީ. ހަމަ މުސްތަގުބަލުގަ ހަމަ ކަލާފާނު ޓީމަކީ ވެސް ވަރަށް ރަނގަޅު ޓީމަކަށް ވެގެން ދާނެ. އިމާދުއްދީން ޓީމު ރިބައުންޑް ހޯދާ. ޖައިޝް. ކަލާފާނު ޓީމު މިހާރު ފެންނަނީ ކުރިއަށް ނުކުމެ ޕްރެސް ކުރަމުން ދާތަން. އަހުސަން މަސައްކަތް ކުރަމުން ދަނީ އެތެރެއަށް ވަދެވޭތޯ. އެހެންނަމަވެސް އަދި އަހުސަނަށް ކާމިޔާބާ ގެންނެވުނީ ޖަމްބޯލް. މިހާރު ބާކީ 1 މިނެޓު 2 ސިކުންތު. އެހެންވީމަ ސްކޯއަކީ 30-11. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ވަގުތު ތެރޭގަ ކަލާފާނަކަށް މާ ފަސޭހަ ކަމެއްހެން ސްކޯ އަތުލުމަކީ. ނަމަވެސް މިހާ ހިސާބުން އަދި ނަތީޖާ ނިންމޭކަށެއް އަދި ކުރެވުނުހާ މަސައްކަތެއް ކުރާނެ. އިމާދުއްދީނު އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ، އިމާދުއްދީނުގެ ރަނގަޅަށް ކުޅެ ކުޅުން ދެތިން ކުޅުންތެރިއެއް ބާލާފަ ގިނަ ވަގުތު ބެންޗުގަ ތިބި ކުޅުންތެރިންނަށް މިވަގުތު ފުރުސަތު ދެމުން ދާކަން. އިމާދުއްދީން ކޯޗު ބުންޔާމީން ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން މިހާތަނަށް އައިސް ވަނީ. މިހާރު ފަހު މިނެޓުގެ ސިކުންތުކޮޅުތައް ގުނަމުން މިދަނީ. މިހާރު ކަލާފާނަށް ބޯޅަ ލިބުމަށް އަނެއްކާވެސް މަސައްކަތް ކުރަމުން މިދޭ ކަލާފާނު ޓީމު. ޝިމާޒް. ޝިމާޒް ބޯޅަ ހޯދާ މަޑުން ކުރިއަށް. އެކޮޅުން މިހާރު ޖައިޝް މޫވިން. ޖައިޝް ތަންކޮޅެއް ގިނައިން ފިޔަވަޅު އެޅުނީ ބޯޅަ އަތަށް ނެގުމަށްފަހު. މެޗުގެ ބާކީ 43 ސެކުންތު. އަނެއްކާވެސް އިމާދުއްދީން ޓީމުން ބަދަލެއް މިގެނައީ. ޖާޒީ ނަމްބަރު 10 ވިޔާމް ކުޅެން ނުކުމެ. ކަލާފާނު ޓީމުން ބޯޅަ ހިފައި ކުރިއަށް. މީޝަމް ބޯޅަ ހިފައި ވަރަށް ރީތި ދެކުދިން ކޮޅަށް ނައްޓާފަ. މަޑުކޮށްފަ ޝޫޓް ރިންގުގަ ނުޖެހި އައިހަމް، އައިހަމް ނަގާފަ އަނެއްކާ ޝޫޓް އައިހަމް އެއްލި ބޯޅަ ރިންގަކު ނުޖެހޭ. ޝިމާޒް ލޭއަޕް އަޅަން ދިއުމުގެ ތެރޭގަ އިމާދުއްދީން 10 ނަމްބަރު ވިޔާމް ފައުލެއް ކުރުމާ ގުޅިގެން ޝިމާޒަށް ވެސް ކޮންމެސް ވަރަކަށް އަނިޔާވެފަ މިވަނީ. ބާކީ 26 ސެކުންތު މިއިންދީ. ޝިމާޒް ވެއްޓުނު ގޮތުން އަޅުގަނޑަށް ހީވަނީ ޝިމާޒް މަޑުމަޑުން ފައިބަން ދާތަން މި ފެންނަނީ. ޝިމާޒްގެ. ޝިމާޒް ކުޅުން ކުރިއަށް ގެންދާ ކަހަލަ ގޮތަކަށް މިހާރު ފެނިގެންދަނީ. ސައިޑް ތްރޯއެއް. މެޗުގެ ބާކީ އިނީ 26 ސެކުންތު. މިހާރުގެ ނަތީޖާއަކީ އިމާދުއްދީން 30، ކަލާފާނު 11. ކަލާފާނު ޓީމް، އިމާދުއްދީން ޓީމް މިވަނީ ޓީމް ފައުލް ވެފަ. މިހާރު އިމާދުއްދީން ޓީމުން ޓައިމްއައުޓެއް މިނެގީ. މި ޓައިމްއައުޓުގެ ތެރޭ އަޅުގަނޑު އަނެއްކާވެސް ނާހިދު ކާރި އަހާލާނަން. ނާހިދު، މި އިންޓަ ސްކޫލް އަޅުގަނޑަށް މިހާރު އެބަ ފެނޭ އިންޓަ ސްކޫލް ބޭއްވީމަ ހަމައެކަނި މި ކުޅުންތެރިންނަކަށް ނޫން ފައިދާވެގެން މިދަނީ. މި ޒުވާން ކޯޗުން އަޅުގަނޑު އެބަ ފެނޭ ހަމަ ޓޯނަމަންޓް ތެރޭގަ ހަމަ ގިނަ ޓީމުތަކުން ވަރަށް ޒުވާން ކޯޗުން މި ފެނޭ. ހަމަ އެއާ އެއްކޮށް އަނެއްކާ މި މުބާރާތުގަ ވަރަށް ޒުވާން ތިން ހަތަރު ރެފްރީއެއް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެހެންވީމަ މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިންޓަ ސްކޫލް ބޭއްވުމުގެ ސަބަބުން ހަމަ މި ކުޅުންތެރިންނަށް މި ބާސްކެޓަށް ކިހާވަރެއްގެ ފައިދާއެއް ކުރާނެތޯ؟ ހަމަ ޔަގީނުންވެސް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. މި ކުޅުންތެރިން މި އޭޖުގަ ބޭނުންވޭ ހަމަ ވަރަށް މި ޕްރެޝަރު މެޗްތައް ނުވަތަ ހަމަ ގޭމް ސިޗުއޭޝަންތައް ވީހާވެސް ބޮޑަކަށް އެކްސްޕީރިއެންސް ކުރަން. އެއްޗެއް އެބަ ލިބޭ. ހަމަ އެއާ އެކީ ރެފްރީން ޑިވެލޮޕް ކުރަން ވެސް އެބަ ބޭނުން ޕްރެޝަރު މެޗުތަކެއްގެ ރެފްރީކަން ކުރަން. ހަމަ އެ ވަރަށް ރަނގަޅު ސްޓޭޖެއް މި ބިލްޑް ކުރަނީ. އެހެން ވެއްޖާ ހަމަ ޔަގީނުންވެސް މީ ހަމަ ކުރިއަށޭ ދާނީ. މިތަނުން ހަމަ ވަރަށް މޮޅެތި ތަރިންތައް ނުކުންނާނެ. ކުޅުން އަނެއްކާވެސް ޓައިމްއައުޓަށް ފަހު ކުރިއަށް ކަލާފާނުން އެއްލުން. ކަލާފާނު ޓީމުން އެއްލި ބޯޅަ އަނެއްކާވެސް އިމާދުއްދީން ކުޅުންތެރިއެއްގެ އަތުގަ ޖެހި ބޭރަށް ގޮސް މިވަނީ. މިހާރު އަނެއްކާވެސް ކަލާފާނު ޓީމުން އެއްލަން ގޮސް މިހިރީ ޖާޒީ ނަމްބަރު 12 އެއްލި ބޯޅަ. ނީޝަން ޝޫޓް ކުރި ބޯޅަ ރިންގުގަ ނުޖެހި ބޭރަށް ދިނުމުގެ ސަބަބުން އިމާދުއްދީނަށް އެއްލުން ދީފައި މިހާރު ސްކޯ އަކީ 30-11، އިމާދުއްދީން ކުރީގަ. ސައިފް ބޯޅަ ހިފައިގެން ކުރިއަށް. މެޗު ނިމެން ބާކީ 18 ސިކުންތު. ޒަމީރު ބޯޅަ ހިފައިގެން ދަމުން ތެރޭ ސައިފް އަނެއްކާވެސް ބޯޅަ އަތުލާ. ބާސްކެޓުގެ އެންމެ ފޯރިގަދަ އެންމެ ފަހު ސިކުންތުކޮޅު މިހާރު ގުނަމުން މިދަނީ. އެއީ ފަހު 10 ސިކުންތު. ގިނަ ފަހަރަށް ސަޕޯޓަރުންގެ އަޑާ އެކީގަ މި 10 ސިކުންތު ގުނަމުން ދާ އަޑުވެސް އަޅުގަނޑުމެންނަށް އިވޭ. އެގޮތުން މިހާރު އަޅުގަނޑު ބެލުންތެރިންގެ ތެރެއިން ފެންނަ މަންޒަރުތަކުގެ ތެރެއިން އިމާދުއްދީން ޗެމްޕިއަންކަން ކަށަވަރުކޮށް، އެ މީހުންގެ ޗެމްޕިއަން ބެނާ ވެސް މިހާރު ވަނީ ނިއުޅާލާފަ. އަދި އިމާދުއްދީން ސަޕޯޓަރުން އުފާ ފާޅުކުރަމުން ދާތަން ފެނޭ. މިހާރު މިވަނީ ކޮންމެސް ވަރެއްގެ ކުޅުމަށް ހުއްޓުމެއް އައިއްސަ. އަދި މި އިމާދުއްދީން ޖާޒީ ނަމްބަރު 13 ރާއި ސަމަދަށް ކުޑަކުޑަ އަނިޔާވުމުގެ ސަބަބުން ބަދަލެއް ރާއި ބާލާފަ، ރާއިގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 14 އަރީޝް ކުޅެން ނުކުތީ. މެޗު ނިމެން 6 ސިކުންތު. ކުޅުން ކުރިއަށް ސައިފަށް ބޯޅަ، ސައިފް ބޯޅަ. ވަރަށް އެންމެ ފަހު ސިކުންތުކޮޅު މެޗުގެ މިހާރުގެ ފަހު ސިކުންތު. މި މެޗް ވަގުތު ހަމަވެގެން މިހާރު މެޗް ނިމިގެން މިދިޔައީ. މި ނަތީޖާއަކީ އިމާދުއްދީން ސްކޫލް 11 ވަނަ އިންޓަ ސްކޫލް ބާސްކެޓްބޯޅަ މުބާރާތުގެ 13 އަހަރުން ދަށުގެ ފިރިހެން ފުރާގެ ޗެމްޕިއަންކަން މި ހޯދީ. އެކަމަށްޓަކާ އިމާދުއްދީން ޓީމަށް އަޅުގަނޑު ނަމުގެ އަދި އިލްޔާސް އަދި ނާހިދްގެ ނަމުގަ މަރުހަބާ ކިޔަން. މަރުހަބާ އިމާދުއްދީން. ހަމަ އެއާއެކު ކަލާފާނު ކުރި މަސައްކަތް ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭނެ. ކަލާފާނު ޓީމް މި ހިސާބަށް މި ފައިނަލްގެ ދަތުރުކުރުން ވެސް މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ކަލާފާނު ޓީމަކީ ވައިޑީޕީ އަނެއް ބާސްކެޓްގަ އަނެއް ކުޅުންތެރިންނަށް ބަލާއިރު ވައިޑީޕީގަ ކުޅުމުގެ ފުރުސަތު ލިބިފާ ކުދިންނަކީ މަދު ބައެއް ކަލާފާނުގަ. މިއަދު މި ކުޅެވުނު ދެ މެޗުގެ ވެސް އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު އޮންނާނީ މާދަމާ، މި މުބާރާތުގެ 16 އަހަރުން ދަށުގެ ފިރިހެން ފައިނަލް މެޗު 4 ގަޑި 15ގަ ފަށާނެ. މެޗު ނިމޭނީ 5 ގަޑި 15ގަ. 5 ގަޑި 15ގަ މިއަދު މި ކުޅެވުނު ދެ މެޗުގެ ވެސް އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. 13 އަހަރުން ދަށުގެ އަންހެން އަދި 13 އަހަރުން ދަށުގެ ފިރިހެން އުމުރުފުރާގެ ނިންމުމުގެ ރަސްމިއްޔާތާ އިނާމް ދިނުން އޮންނާނެ މާދަމާ 5 ގަޑި 15ގަ. ޝުކުރިއްޔާ.